ถวายความเคารพครูบาอาจ๋ารย์ทุกรูปทุกต๋นตี้เปิดเครื่องวิทยุฮับฟังอยู่ต๋ามวัดต๋ามวา และขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย ตี้ได้เปิดเครื่องวิทยุฮับฟังต๋ามวัดต๋ามวา วันนี้ซึ่งก็เป๋นวันอาทิตย์ ศรัทธาญาติโยมตังหลาย เป๋นวันอาทิตย์ ตรงกับวันตี้ 5 มิถุนา ตรงกับเดือน 9 ขึ้น 6 ค่ำ คำว่าเป๋นวันอาทิตย์ ศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข ก็จะได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง มาอู้มาจ๋า มาเล่า มาขานหื้อกับศรัทธาญาติโยม ก่อนตี้อาตมาภาพนี้จะได้อู้ได้จ๋ากับศรัทธาญาติโยม 10 นิ้ว อาตมาภาพขอกราบขอบพระคุณ ท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ตี้นับถือ ตี้ได้มอบเวลา ตี้ได้มอบหมายเวลาหน้าตี้หื้อกับเกล้ากับผม ได้มาพบปะศรัทธาญาติโยมในต๋อนเจ๊านี้ และขอขอบพระคุณ เจ้าของสถานีวิทยุตี้ฮับสัญญาณจากวัดปากตางเจริญไป หมดกั๋นมีเก้าสถานีตวยกั๋น ตั้งแต่เวลาตี 3 เถิง 5 โมง ศรัทธาญาติโยม แต่อาตมาภาพนั้นจักอยู่กับศรัทธาญาติโยม เถิงเวลา 6 โมงเน่อ ศรัทธาญาติโยม ขออนุโมทนากับเจ้าของสถานีวิทยุเพื่อคลื่นเพื่อการศึกษาและศาสนาวัฒนธรรมวัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 อนุโมทนากับสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 101.25 อำเภอฝาง จังหวัดเจียงใหม่ และอนุโมทนากับสถานีวิทยุดินแดนถิ่นล้านนา บ้านโรงงัว น้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 อนุโมทนากับสถานีวิทยุคลื่นธรรมะชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.75 และอนุโมทนากับสถานีวิทยุมูลเสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม 106.25 และอนุโมทนากับเจ้าของสถานีวิทยุนิดเนวเรดิโอ FM 96.75 บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง และอนุโมทนากับเจ้าของสถานีวิทยุชุมชนคลื่นเหนือเขื่อน วิทยุเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และอนุโมทนากับสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ และอนุโมทนากับเจ้าของสถานีวิทยุวิทยาเทคโนโลยีการจัดการ กปภ. แม่เมาะ จังหวัดลำปาง FM 90.50 ขออนุโมทนากับเจ้าของสถานีในต๋อนเจ๊านี้ นับตั้งแต่ตี 3 เถิงปะ สถานทลาย เถิงปะ 6 5 โมงเน่อ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม อาตมาภาพมาแล้ว เปื้อหื้อเป๋นมงคลกับเจ้าของสถานี เป๋นมงคลกับตี้อยู่ตี้อาศัยของเฮา และเป๋นบุญกับหมู่เฮาต้านตังหลาย ตี้ได้ลุกก๋านเมื่อเจ๊าวันนี้เนาะ เวลานี้ตี 4 กับ 1 นาที ตี 4 กับประมาณ 13 11 นาที ศรัทธาญาติโยม ตี้อาตมาภาพผ่อนาฬิกาเนี่ย ตี้อาตมาภาพนั่งอยู่ตี้หน้าพระเจ้าในวัดหนองเหียงนี่นะ เอาละ อาตมาภาพขอเจิญศรัทธาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยม กราบพระเน่อ ตื่นได้แล้ว ตื่นได้แล้วเนาะ เอ้า ตื่นแล้ว เอากราบพระเน่อ กราบหนึ่ง กราบสอง กราบสาม เอาไหว้พระพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง นัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ ภะ สัมพุทโธ ภะคะ สัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัม สะตะติ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ โส ฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปะแปตังปืน ทานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะป ารมีพระปราบ ปราบไปจุแอ่งแก่งแก่งแรงแรง ปราบหมู่มารปีศาจปายเปรตทุกตะเวทิต นางธรณีอัศจรรย์ เสือเหมือนปันอยู่กว้างน้ำนาที กว้างต่อกว้างแตกตี้ฟอง นาน้องนาหน่อเป๋นเก๊าตอกดอกไม้มาปู๋จา ปะเก๋ณฑ์แต่สถานพระพุทธังเลย จุ่งมาป่ายโผด จุ่งมาอนุญาตโผด โผดผู้ข้าเต๊ะดีๆ แม่นางธรณีออกมารีดม้อยผมอยู่ตี้ข้างข้า จังไรขัดกังหาสับป๊นดิน ป๊นน้ำนาทีลงพระปาย ก็อาบตับเต้าพญามาร เอาอาบปุนกั๋วไป ยกมือตุนหัวใส่ก้าผู้ข้าเน่อ จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊นตั้งไว้ตังหน้า ก็ได้เก้าจั๊นตั้งไว้ตังหลัง ก็ได้เก้าจั๊นตั้งแต่หัวเถิงตี๋น ก็ได้เก้าจั๊นตั้งแต่ตี๋นเถิงหัว ก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอ มวลผลแสนอาก็จักบอกมาก็ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธาอินทา ธัมมะอินทา สังฆะอินทา สะแม่ธรณีผู้อยู่เดือดน้ำอยู่กำแผ่นดิน กันว่ากาละเนิกเกิดเถิงยังเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี จุ่งมาอยู่กำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้า และเจ้าของสถานี กู้สถานี และต้านผู้ฟัง กู้คู่กู้คน วันนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ ปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ อะหัง วันทามิ สิรสา อิติปิโส ภะคะวา เอกวิสสะติ ปิตา คุณัง ข้าขออาราธนา คุณพระปิตาเสวยจุ่งมาอยู่กำขวา ทวาทสะ มาตา คุณัง ข้าขออาราธนา คุณพระบรรดา 12 จุ่งมาอยู่กำซ้าย เอโกนะติงสา ข้าขออาราธนา คุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารปังก๋ายแห่งข้าพเจ้า และเจ้าของสถานี และต้านผู้ฟังจุคนคน สัพพัญญสสะ พุทธคุณัง ข้าขออาราธนา คุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า ต้านผู้ฟัง และเจ้าของสถานี พุทโธ พุทธะ ก๋ำจัดออกไปสรรพศัตรู๋ อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑล จงถอยหนีหื้อป๊นด้วยเตชะคุณนะ พุทธเจ้า ธัมมา ทา อัคคะทิสะ ธัมมะ คุณัง ข้าขออาราธนาคุณพระสัทธรรมเจ้า 38 จงมาเป๋นก๋ำแปงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า ต้านผู้ฟัง เจ้าของสถานี กู้สถานี ธัมโม ธัมมะ ก๋ำจัดออกไปสรรพศัตรู๋ อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิ มณฑล จงตอยหนีหื้อป๊น ตวยเตจะคุณแห่งพระสัทธรรมเจ้า 38 สังฆะจะ จุทธัสสะเจวะ ข้าขออาราธนาคุณพระสัทธรรม 38 จง จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า ต้านผู้ฟังและเจ้าของสถานี หมู่ศัตรูตังหลาย จุ่งตอยหนีหื้อป๊น ตวยเตจะคุณแห่งพระสังฆะเจ้า 14 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า ต้านผู้ฟังและเจ้าของสถานี กู้สถานี จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า ต้านผู้ฟังเจ้าของสถานี สังโฆสังฆะ ก๋ำจัดออกไป สัพพะศัตรูอย่าได้เข้ามาใก้ จุ่งตอยหนีหื้อป๊น ตวยเตจะคุณแห่งคุณพระสังฆะเจ้า 14 ติรัตนัง อะหัง วันทามิ สิทธัสสะ อิติปิโส ภะคะวา จาระคุณัง ข้าขออาราธนาคุณนะ พระอาจ๋ารย์ 10 ทัศ จุ่งมาอยู่ทั่วอาการ 32 อัฏฐกัมมฏานัง ข้าขออาราธนาคุณพระกัมมฏานเจ้า 18 จงมาเปิดสอดสอด ทวาทัสสะ อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกวิสสติธรณี ข้าขออาราธนาคุณพระธรณี 21 สัตตวโย ข้าขออาราธนาคุณลมเจ็ด สัตเตโจ ข้าขออาราธนาคุณไฟหก นะมาเรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งหมู่สรรพสัตว์ตังหลาย บัดนี้ข้าขออาราธนามาก๋ำจัดก๋ำจาย นะตะโร โมตะราย ปุตตาสูญหาย ยะทาสุนี ยะทนอยู่ได้ นะกะโม กะกุสสะโต สัมปะโว โอนตุ จุ่งบังเกิดเป๋นนะ คือป้าคนนาคม เป๋นอาโปธาตุน้ำ หื้อยินดาตั๋วกะ ยาโคตะโม โคตะโม สัมปะโว โอนตุ จุ่งบังเกิดเป๋นโม คือว่าป้าคนนาคม เป๋นธาตุลม หื้อเสื้อเสื้อมังสาและโลมา พุทธกาโลกัสสะโป สัมปะโว โอนตุ จุ่งบังเกิดเป๋นโพธ คือว่ากัสสะโป เป๋นเตโชธาตุไฟ ล้างลานสังหารเผาผลาญสรพิษ ตั้งแต่เกสาโลมา นากา ตันตา ตะโจ มังสัง มหาโล อจิมิจจัง วะกัง อัตตะยัง ยะกะตัง กิโลมะกัง ปัปปะสัง อันตาคุณัง อุตตาติยัง กัตติสัง สิมหัง อุโพโล อิตัง เสโต เมโต อัสสุวัสสะ กิงโก สิงคาระ สิกา มุตตะกา มัตตะนัง กุณฑา ฝูงหมู่สรพิษ กัตติยา ก็ได้ยินถูกกล่าวปะกะตา หื้อวิ่งหนี ทะกะโม โคตะโม สัมปะโว โอนตุ จุ่งบังเกิดเป๋นตา คือพระศรียะมุนี เป๋นพระตินยะกะโม ติยะเมตตยา สัมปะโว โอนตุ จุ่งบังเกิดเป๋นยะ คือพระศรียะเมตไตร เป๋นอากาศ ฝูงหมู่สรพิษ กัตติยา ก็ได้ยินถูกกล่าวปะกะตา ก็ทนอยู่บ่ได้ ข้าพุทธเจ้าจึงน้อมไหว้คุณอากาศ 10 ทัศ คุณอาการ 21 คุณอักขระ 33 คุณนิสสวาท คุณอัสสวาท คุณปัสสวาท คุณศีลห้า คุณศีลแปด คุณศีล 10 คุณศีล 227 คุณปัญญาดาน คุณโสดา คุณสกิทาคา คุณอนาคา คุณอรหันตา คุณมรรคสี่ คุณผลสี่ นับเป๋นหนึ่ง เป๋นรวมเป๋นเก้า นับปริยัติธรรมเป๋น 10 คุณทานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวัตติงสา ปารมีสัมปันโน พุทโธ อนันตะ ตึกโกโต วัตตะโส ภะคะวา อันว่าพระสัตถาอนันตาธิคุณจักประมาณมิได้จุมนุม ตะกรุดทิพย์ประมวลดา โหนพระจันทร์ตัง 84,000 ปฐมกัณฑเสีย ตึงไปในและไปนอก คุณพระศรีนรอด สือหน้าลาย คุณพระศรีตะงัว คุณพระศรีตะไป คุณพระศรีได้แสนโกฏิ คุณบัณฑิตบท 18 คน อันทรงวิชาแห่งพระพุทธเจ้าเตตาย คุณพระสาญาติ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณพระติสสาวก คุณบัณฑิตสามเณร คุณมหากัญจนเกณฑ์ คุณทิศ 12 คุณพรหมวิหารตังสี่ แสนโกฏิจักรวาลนา ข้าขอมาดันพระประพันธ์อสรพิษศัตรูตังหลาย ตั้งแต่หื้อเสื้อผ้าทั่วลงมาและอินทรีย์ ข้าขออาราธนาคุณอภิธรรมาเจ็ดกัปปิสังวิตาปุกกยปา ขออาราธนาคุณพระวินัยตังอาทิมาทิมาสังอังคาอาคา ขออาราธนาคุณวินัยตังคาอาปัจจุมาคา ขออาราธนากุศลธรรมตังแปด จินวัตกายาคา ขออาราธนาคุณอนาอัฏฐชัยชยา คือมัทธะทุตะทุนะสุทุ จุ่งดาบเป๋น จุ่งก๋ายเป๋นดาบกสิกาเหมันตา นี้ข้าขออาราธนามาอยู่ก๋างศาล ผู้ข้าจักฟันด้วยไตรสรณคม พุทโธ ตัสสะมิ ธัมมัง ตัสสะมิ สังฆัง ตัสสะมิ นะโมตัสสะ สะ นะโม นะโมตัสสะ สัพพะสัตตุ ก็ขาดเป๋นผงตี้เหลือตี้อยู่ในอินทรีย์ หื้อหนีไปอยู่นอกจักรวาล กูจักอ้างองค์การนะกิ่งบันดาล กูจักปราศาหิมพานต์ ฝูงหมู่มารศัตรู ก็ล้อเล่นอยู่บ่ได้ กูจักเล่าเป๋นปากตา อสังวิโส โส ปุสะ ปุปปะนะ ปิตา ตะวะกะรัง สะมิทธิ พุทธา หิตตังกล่าว กูจักเล่าเป๋นปากตาว่า พุทโธ จะ มัชฌิโม เสฏโฐ สารีปุตโต จะ ทักขิเณ อุตตเร โมคคัลลาโน จะ อานันโท มัชฌิเม จะ โกฏัญโญ ปุปปะโต ภะเข พยัพเข ขวัมปะติ อุปาริ อติ อาทิ อาคเนเย จะ กัสสโป อโร เจวะ อิสาเน สัพเพ เต พุทธมังคะลาโย ตะวา ปุจฉิโต อุนติ นิตตุโก นิปันตะโว มหาเตโจ สัตตา อุนติ สยาสุติ ภะวันตุ เม เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย อาตมาภาพได้นำศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อยแล้ว ใจ๊เวลาประมาณ 20 กว่านาที ศรัทธาญาติโยม ใผบ่ลุกก็ลุกเหียเน่อ ตี 4 20 นาทีแล้วนะ หลับเจ๊าได้หลาย หลับลุกไปได้น้อยเน่อ ตื่น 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 ตื่นได้แล้วเนาะ ตื่นได้แล้ว ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม ในต๋อนเจ๊านี้อาตมาภาพ จะได้อู้ได้จ๋ากับศรัทธาญาติโยม โดยนำหลักธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาอู้ได้มาเอ่ยหื้อกับศรัทธาญาติโยม ต๋ามตี้อาตมาภาพได้จัดทุกวันติ๊ดวันติ๊ด อาตมานี่มาวันติ๊ดบ่ดายเน่อ ศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย แม่อุ๊ยสายบ้านกวมลุกแล้วกา อุ๊ยสาย อุ๊ยสายบ้านกวม โอ้ อุ๊ยสายแต่ก่อนนี่ศรัทธาญาติโยม ปี้น้องบ้านกวม ปี้น้องตังหลายปิง แต่ก่อนนี่มาวัดหนองเหียง โอ้ แต่วานี้อุ๊ยสายโทรมาหา โอ้ โทรมาหา แต่วานี้เปิ้นสะดุ้งเนาะ โอ้ แปลว่าอุ๊ยเปิ้นยังฟังอยู่ แต่อุ๊ยเปิ้นไปไหนเนี่ย เอาวิทยุเป๋นเปื้อน ศรัทธาญาติโยม ก็ดีใจ๋ศรัทธาญาติโยม ว่าอาตมาภาพยังเป๋นเปื้อนเป๋นฝูง เป๋นอยู่กับบรรดาศรัทธาญาติโยม บางคนนี่เปิ้นใจ๊ลูกใจ๊หลานย้อนฟังย้อนหลังลอ แม่อุ๊ยอยู่บ้านก็ฟังนั่นน่ะ ฟังอาตมาภาพเตศน์ ฟังอาตมาภาพไหว้พระ แม่อุ๊ย โอ้ แม่อุ๊ยมีความสุข อาตมาภาพก็ดีใจ๋ ศรัทธาญาติโยมเนาะ ก็อนุโมทนาขอบคุณศรัทธาญาติโยมตี้ได้โทรมาหาอาตมา วันนี้ใผจะไปโทรหาเบอร์ส่วนตั๋วเน่อ ถ้าโทรเบอร์ส่วนตั๋วมันจะสูญกั๋น ขอความเมตตาศรัทธาญาติโยมแหมกำ มึดๆ นึ่งก้อยโทร ตี้อาตมาภาพบอกว่าโทรก็โทรเต๊อะ นั่นนะ ฟังไปก่อน ถ้าบอกหื้อโทรก็โทรเน่อ เนาะ ป้ออุ๊ยแม่อุ๊ยเนาะ ศรัทธาญาติโยม วันนี้ 6 โมงก็ 5 โมง บ่ใจ้ 6 โมง 5 โมงก็จะเตสน์ธรรมตี้ได้สัญญากับศรัทธาญาติโยม อาตมาภาพได้นำมรดกธรรมกำเมือง ตี้อาตมาภาพเตสน์เมื่อก่อนเมื่ออยู่ดอยน้อยน่ะ บ่าวน้อยกิ๋นขวานนะ หรือว่าบ่าวน้อยกิ๋นมุยนั่นน่ะ ผูกตี้นึ่ง มาเตสน์หื้อศรัทธาญาติโยม ถ้าจะลืมกั๋นพ่องละ บ่าวน้อยกิ๋นขวาน บ่าวน้อยกิ๋นมุยนี่นะ จะเป๋นจาใดนี่อาตมาภาพยังบ่เตสน์เตื้อ แต่จะเตสน์เพราะ 5 โมงต้านตังหลาย หลังจากอาตมาภาพอู้จ๋าแล้วจะอู้เตสน์ไปเลยศรัทธาญาติโยม เพราะว่าอาตมาภาพบ่มีก๋านคั่นรายก๋าน บ่มีก๋านเปิดเพลง บ่มีก๋านเปิดเพลงขายยาโฆษณาอะหยังนัก เพราะว่าอาทิตย์นึ่งก็มาเตื้องศรัทธาญาติโยม มาเตื้อง มาตี๋ 4 ตี้ต้านพระครูอภิวัฒนวิกรมเปิ้นได้เมตต๋าหื้ออาตมาภาพ โอ้ ตะคืนนี้ก็ได้ไปเตสน์ธรรมตี้บ้านห้วยฮากไม้ศรัทธาญาติโยม ไปเตสน์ โอ้ คนเฒ่าคนแก่ก็ฟังแต๊เน่อ แต่ธรรมดาก็มีหมู่ตังกะล่างพ่องตี้เปิ้นไปแอ่วเนาะ แต่หมู่ตี้เปิ้นฟังธรรมก็ฟังแต๊เน่อศรัทธาญาติโยม ฟังแต๊ ตะคืนนี้ได้น้อมนำพระธรรมเตสนาเรื่องลูกตากแรกลากเลิกนั้นไปเตสน์หื้อเปิ้นศรัทธาญาติโยม ไปเตสน์ตี้บ้านห้วย คืนก่อนนั้นก็ไปเตสน์ปู๊นแม่วางปู๊นศรัทธาญาติโยม ก็อนุโมทนาสาธุโตยตี้ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยตี้เปิ้นได้เอิ้นได้บอกอาตมาภาพ ถ้ามีเวลามีโอกาส ก็จะไปร่วมกับศรัทธาญาติโยม อันนี้เป๋นต้นนะศรัทธาญาติโยมเนาะ เอาละศรัทธาญาติโยม อาตมาภาพจะได้นำหลักธรรมะคำสั่งสอนปริศนาธรรมของครูบาอาจ๋ารย์ตลอดเถิงขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเป๋นกำสอน ก็เพื่อจะได้มาอู้มาจ๋าตอบสนองศรัทธาญาติโยม วันนี้บอกว่านำโดยหาบบ่หนัก ตักบ่เต็ม เค็มบ่จืด มืดสนิท ศรัทธาญาติโยม หาบบ่หนัก ตักบ่เต็ม เค็มบ่จืด มืดสนิทนั้น ก็เอามาอู้มาจ๋าหื้อศรัทธาญาติโยม อี่ป้ออี่แม่ตี้นอนหลับน้อยๆ ตี้นอน อะหยังเป๋นหาบบ่หนัก หาบบ่หนักนั้นศรัทธาญาติโยม ก็ส่วนมากเฮาหาบแล้วมันตึงหนักเนาะ ศรัทธาญาติโยมเนาะ หาบอะหยังตึงบ่ตึงหนัก อันนี้หาบบ่หนักนะ ก็เกี่ยวกับตั๋วของเฮาเนี่ย ศรัทธาญาติโยม นั่นก็คือหยัง หาบความดี ศรัทธาญาติโยม หาบความดี คือว่าบุญ นี่เฮาสร้างบุญสร้างกุศล คือทำความดีมันตึงบ่หนัก ศรัทธาญาติโยม ถ้าเฮาเนี่ยบ่ดีเนี่ย มันหาบหนักกั๋น หนักใผ หนักหัวอกป้อแม่ หนักหัวอกปี้อกน้อง เนี่ย ถ้าเยียะบ่ดีเนี่ย ถ้าทำไปทำบ่ดี ไปเยียะหื้อวงศาตระกูลเสียนั่นน่ะ นั่นก็หาบบ่ดีก็คือหนักใผอะ หนักป้อหนักแม่ หนักหัวอกใจ๋ของป้อของแม่ของปี้ของน้อง ตี้เปิ้นได้สร้างมาแต่ก่อน แต่เฮาไปทำลายเปิ้น ตี้ว่าหาบบ่หนักก็คือหาบความดี ศรัทธาญาติโยมตังหลาย หาบความดี ความดีของเฮาอะ ตี้เฮาปฏิบัติต๋ามธรรมกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮานั้น หาบอะหยังก็คือเปิ้นก็หื้อเฮาเนี่ย หมั่นสร้างบุญสร้างกุศล เนี่ย สร้างบุญสร้างกุศล ก่อนตี้เฮาจะจากโลกมนุษย์นี้ไป เฮาก็หมั่นสร้างบุญสร้างกุศล ก็คือสร้างคุณงามความดีไว้กับเนื้อกับตั๋ว เอาไว้กับตั๋วเก่า เอาไว้กับลูกกับหลาน เอาไว้กับสาธารณชนในหมู่บ้านนั้นๆ ต้านตังหลาย เนี่ยว่าหาบความดี นั้นก็คือหยัง องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮานั้นก็ยังฮับหยัง ก็คือว่าหื้อสร้างบุญสร้างกุศล นั้นมีอะหยัง มีนึ่ง ตาน ศีล และภาวนา แน่ ฮับความดี บ่ตึงบ่หนักอกหนักใจ๋ใผสักคน ต้านตังหลาย พร้อมก็จะเป๋นแสงสว่างจ้า หื้อกับเฮาเนี่ย ไปตางใดก็คนเปิ้นก็จะอวด เปิ้นก็จะอ้าง ว่า โอ้ ไอ้น้อยเนี่ยเป๋นลูกของป้อนั้น ไอ้น้อยนี่เป๋นลูกของแม่นี้ ครูบาตั๋วนี้เป๋นว่าอยู่วัดนั้นเนี่ย เปิ้นก็จะอวดจะอ้าง อันนั้นคือหยัง ฮับความดีก็คือหมั่นสร้างบุญสร้างกุศล เหมือนกับอี่ป้ออี่แม่คลื่นสีขาวของเฮาเนี่ย เนี่ย คลื่นสีขาวของเฮาตี้เปิ้นไปทำบุญสุนตาน ไปสร้างหั้น ไปเหมือนเปิ้นกี่หล่อเตียนหมอฮะ ศรัทธาญาติโยม อันนั้นคือฮับความดี ปี๋นี้เปิ้นจะแป๋งตี้ไหน อาตมาภาพก็บ่ได้ ลืม บ่ได้อู้เตื้อหั้น บ่ได้ศึกษากั๋นเตื้อ เพราะว่าปี๋นี้เปิ้นอาจจะหล่อเตียนหมอเนี่ย เปิ้นจะเอาไปต๋ามวัดต้าน ไปต๋ามวัด หมู่เฮาต้านตังหลายก็ไปสร้างคุณงามความดีกั๋นเนี่ย อันเนี้ยศรัทธาญาติโยมไปฮับความดี ฮับบ่หนัก ก็คือปากั๋นสร้างบุญสร้างกุศล นั่นคือหยัง มีตานและศีลและภาวนา โดยเฉพาะเฮาเป๋นจาวพุทธ ศรัทธาญาติโยม เฮาก็ต้องมีตาน ตานหยัง ก็หื้อตานในสิ่งตี้เฮาสมควรตี้จะตานหื้อกับผู้บุคคลนั้นตี้ฮับทุกข์เวทนา ตลอดเถิงตานต๋ามวัดต๋ามวา ตานนี่มีเมื่อสมัยครั้งพุทธกาลมาแล้วเนาะ สมัยพุทธเจ้าเฮาละ ศรัทธาญาติโยม เถิงมาเถิงปัจจุบันเนี่ย อันนี้เป๋นยาเม็ดแรก เม็ดดีตี้เม็ดแรกตี้เฮาจะต้องกิ๋น ตี้เฮาจะต้องขบ จะต้องฉัน ก็คือเรื่องของก๋านตาน ศรัทธาญาติโยม ตานเนี่ยคือไปต้องตานเป๋นของบริสุทธิ์ ตานเป๋นของประณีต เฮาก็จะได้ฮับของบริสุทธิ์และของประณีต กำโบราณครูบาอาจ๋ารย์เปิ้นว่ายิ่งให้ก็ยิ่งได้ ก็ตึงแต๊เน่อ ศรัทธาญาติโยม อาตมาภาพหันครูบาอาจ๋ารย์เนี่ย อาตมาภาพก็พยายามปฏิบัติต๋ามรอยครูบาอาจ๋ารย์ ตี้ได้เปิ้นได้ปฏิบัติหื้อเฮาหัน อาตมาภาพก็ไปลักเอากำน้อยกำน้อย แต่อาตมาภาพอาจจะบ่ได้เยียะทำเหมือนตี้ครูบาอาจ๋ารย์ตี้เปิ้นทำกั๋น เพราะว่าบุญเฮาบ่นักเหมือนเปิ้น แต่เฮาก็ทำไปต๋ามตี้บุญเฮาได้ทำไว้ เนี่ยคือตาน อย่างเฮามีโรคโควิดเกิดขึ้นต๋ามบ้านต๋ามเมือง ในบ้านนั้นด้านบ้านนี้ เฮาก็ปากั๋นเอาข้าวป๋าอาหารไปหื้อกับคนน่ะ เฮาก็ นี่ก็ว่าตานจ้วยเหลือเหมือนกั๋น ศรัทธาญาติโยม มันก็เป๋นบุญเฮาผ่อในความ เกี่ยวกับความสมานสามัคคีกั๋นละ ถ้าเฮาทำแบบนี้ อันเนี้ย ต้านตังหลาย บรรดาอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมของต้านผู้ฟังของอาตมาภาพ ตี้ลุกมาฟังนี้ เฮาจะได้ตานนี่นะ ศรัทธาญาติโยม เฮาก็ต้องมีเพื่อน นี่ เพื่อนนี่ก็สำคัญนะ อี่ป้ออี่แม่ ถ้าบ่มีเปื้อน ถ้าบ่มีครูบาอาจ๋ารย์ปาไป เฮาก็ตุงบ่ได้ไปละ เนี่ย แหมวันตี้ 16 เนี่ย เปิ้นก็วางศิลาฤกษ์ตี้วัดพระครูเจียงใหม่ โดยคุณเชิดพงษ์ กิ่วแก้ว พร้อมด้วยต้านอาจ๋ารย์บรรยง พร้อมด้วยครูบาอาจ๋ารย์หลายรูปหลายต๋นเนี่ย วันตี้ 18 เนี่ย เปิ้นก็ยกยอดฉัตรตี้วัดจ๋ำลอง อันนี้คือก๋านตานน่ะ ศรัทธาญาติโยม ในทีมงานของเปื้อนฝูงของคุณเชิดพงษ์ โยมเชิดพงษ์เนี่ย เปิ้นก็จะไปกิ๋นไปตาน อาตมาภาพนี่ไปลอ ถ้าเตื้อมีโอกาสก็ล่นตวยก้นเปิ้นไป ศรัทธา ล่นไปขอบุญกับเปิ้น เอามาสะสมไว้กำน้อยกำน้อย บุญกุศลวัตตานเนี่ย ศรัทธาญาติโยม เฮาต้องสะสมไปกำน้อยกำน้อย มันบ่มีขายอะ เฮาต้องเสี้ยงเอง เยียะเอง ทำเองอะ ศรัทธาญาติโยม แล้วก็บุญตี้สองนั่นคืออะหยัง แหบความดีก็คือศีล เนี่ย ศีล ศีลนั่นคืออะหยัง ต้านตังหลาย ศีลนี่เปรียบเหมือนน้ำ ตี้จะมาซ่วยมาล้างสิ่งตี้มันบ่งาม สิ่งตี้มันสกปรก สิ่งตี้มันเป๋นขี้กุ้มขี้โคลน เฮาก็เอาน้ำเนี่ยมาซ่วยจิตใจ๋ตั๋วของเฮาและร่างก๋ายของเฮา แล้วเฮาก็แผ่ไปหื้อกับคนตังหลาย ญาติโยม สิ่งเหล่านี้จะเกิดขึ้นนั้นได้ก็เพราะเปื้อนเหมือนกั๋น ศรัทธาญาติโยม อาตมาภาพเคยนึกเถิงเรื่องเปื้อนนี่นะ ก็จะมีเรื่องนิทานเรื่องเล่า เล่าหื้อศรัทธาฟัง อาจจะได้ยินตุ๊ลุงยองเฮาเล่ามาพ่องแล้ว อาตมาภาพเล่ามา ฟังแล้วฟังแหมจะได้สติปัญญา ศรัทธาญาติโยม พูดเถิงว่าเปื้อนนี่ก็ดี เช่นอย่างนึ่ง ศรัทธาญาติธรรม มีเปื้อนก็อิดเหมือนกั๋นนะ ในป่าแห่งนึ่งเนี่ย ต้านตังหลาย มีสิงโตเป๋นเจ้าของป่านะ ในป่าเนี่ย โอ้ ในป่าเนี่ย สิงโตเนี่ยก็ผยองกับตั๋วของมันว่า โอ้ กูเนี่ยเป๋นเจ้าป่าเจ้าเขาแล้ว เฮาบ่ตึงกั๋วใผ เฮาตึงไปเปิ้งใผ แหม มันบ่ได้นะ ศรัทธาญาติโยม สิงโตเนี่ยหลงตั๋วเก่า ศรัทธาญาติโยม ต้นไม้ต้นเดียวยังอยู่บ่ได้ ลมมันยังปะปั๊ดกว้างไปเนาะ ศรัทธาญาติโยม ออกตึงฮากตึงโคนนะ สมัยนี้นะ อี่ป้ออี่แม่ผ่อต้นไม้ซางหั้นกะ มันอยู่ตวยกั๋นเป๋นหลาย เป๋นหลายต้นแล้ว มันอยู่ตวยกั๋น มันเกาะเกี่ยวกั๋นไว้อะ มันตึงลมบ่ใค่ปั๊ดมันตะใด ปั๊ดกับมันไหวเวิกไหวเวิ้งตะอั้น แต่มันบ่ออกตึงฮากหรอก สิงโตเนี่ยผยอง ศรัทธาญาติโยม เนี่ย ว่าในป่าเนี่ย ใผตึงมาก้ามาทำลายละ อยู่มาวันนึ่ง หมาจิ้งจอก หมาป่าน่ะ เป๋นฝูงนะ ศรัทธาญาติโยม ว่า เอ๊ะ วันนี้เฮาจะฆ่าสิงโตเอาเป๋นอาหารดีๆ ก้า สิงโตก็บ่กั๋ว ศรัทธาญาติโยม หมาป่าได้โอกาสปากั๋นลุมจะขบสิงโตอะ สิงโตก็บ่กั๋ว สิงโตสู้บ่ได้ ต้าน หมาป่าได้โอกาส โอ้ ในขณะนั้นลุมจะขบสิงโต มีสิงโตแหมตั๋วนึ่งอยู่แหมฟากนึ่ง สิงโตสู้บ่ได้ ต้าน ก็เลยโดดเข้าไปจ้วยสิงโตตี้โดนหมาป่าขบ ต้านตังหลาย สุดท้ายหมาป่าสู้สิงโตบ่ได้ หนีหายไปอยู่ตี้ใผตี้มัน อันเนี้ย เรื่องนี้ก็สอนว่า เฮาอยู่คนเดียวบ่ได้ เฮาต้องอาศัยเปื้อนตี้จะจ้วยเฮาได้ แม้ว่าเฮาจะใหญ่ เฮาอยู่คนเดียวบ่ได้ เฮาต้องอาศัย เฮาจะต้องเปื้อนตี้จะจ้วยเฮาได้ เปื้อนเป๋นผู้ตี้ แม้ว่าเฮาจะใหญ่ เฮาอยู่คนเดียวบ่ได้ เฮาต้องอาศัย ภาพนะ มีเปื้อนสหามิกนักในคลื่นวิทยุเฮาเนี่ย ศรัทธาญาติโยม มีครูบาอาจ๋ารย์ ก็ต้านพระครูสุเมธธรรมเสวี ต้านพระครูวัดอรัญญวาสเนี่ย ตี้จะไปตวยกั๋น ต้านอาจ๋ารย์ ต้านพระครูพระอภิวัฒนวิกรมเนี่ย ครูบาอาจ๋ารย์ ต้านอาจ๋ารย์วรรณชัยเขา อาจ๋ารย์กัลยาณปราโมทย์เนี่ย ต้านพระครูวัดหนองผาขาวเนี่ย เปิ้นเป๋นครูบาอาจ๋ารย์ตี้อาตมาภาพจะต้องขอเปิ้น โอ้ และอาตมาภาพก็ลักเอาข้อวัตรปฏิบัติของครูบาอาจ๋ารย์มา แล้วมาประพฤติปฏิบัติตี้วัด อันนี้แหละต้านตังหลาย เฮาจะอยู่คนเดียวเฮาบ่ได้ อย่างกำเปิ้นว่า อาสะต้องเปิ้งอาศัยเนาะ จักใค่มันต้องเปิ้งประจอม แก๋งอ่องมันต้องเปิ้งครัวในเนาะ ขี้ไห้มันต้องเปิ้งน้ำต๋าอะ มาม่ามันต้องเปิ้งหมูสับ ปลากับมันต้องเปิ้งปุ้มปุ้ย ลูกกุยต้องเปิ้งไปกลาง หม้อขังต้องเปิ้งฮังโลเนาะ อาโกต้องเปิ้งอาเฮีย แม่เมียมันต้องเปิ้งลูกจายอะ ขาวทรายต้องเปิ้งไข่กาแล็กซี่อะ ธรรมะก็ต้องเปิ้งบรรดาศรัทธาคลื่นสีขาวทุกท่านทุกคนของครูบาอาจ๋ารย์ เนี่ยมันต้องอาสะอาศัยซึ่งกั๋นและกั๋น อันเนี้ยคือว่า ศีลเนี่ยมันจะต้องเป๋นตี้ก่อนไกด์เอา แล้วเฮาก็นำไปประพฤติปฏิบัติ ศรัทธาญาติโยม ก๋านตี้เฮาจะประพฤติปฏิบัติเนี่ย อี่ป้ออี่แม่ มันต้องมีวิริยะขันติ มันต้องมีความอดทน ต้องมีความเพียรกำน้อยกำน้อย มันถึงจะเป๋น มันถึงจะไปเยียะได้ ต้านตังหลาย ต้องมีความเพียรกำน้อยกำน้อย ภาวนา มันถึงจะเป๋น มันถึงจะไปเยียะได้ ต้านตังหลาย ญาติโยมตี้เฮาต้องมีความเพียรกำน้อยกำน้อย ภาวนา มันถึงจะเป๋น มันถึงจะไปเยียะได้ ต้านตังหลาย ต้องมีความเพียรกำน้อย โยม มันมีก๋านซื้อขายต๋ามเซเว่น มีขายต๋ามตุ๊บกาด ศรัทธาญาติโยม ภาวนาเนี่ย เฮาต้องเยียะเองทำเองนะ ก้อยทำกำน้อยกำน้อย โอ้ บางคนก็เดือดว่า ตรงมันปวดแข้งปวดขา อะหยังมันจะได้มาง่ายๆ เนาะ ศรัทธาญาติโยมเนาะ อย่างเฮาไปทำบุญตี้หั้นตี้นี่ เฮาก็ต้องนั่งรถไป เจ็บก้นพ่อง ปวดแข้งปวดขา ก็เป๋นเรื่องธรรมดา เปิ้นเลยใจ๊ว่า เฮาต้องมีวิริยะ คือความเพียร เฮาต้องมีขันติ คือความอดทน งานนั้นถึงจะออกมา ศรัทธาญาติโยม งานนั้นถึงจะออกมา อันนี้ว่า หาบบ่หนักคือหาบความดี หมั่นสร้างบุญสร้างกุศลกับเนื้อกับตั๋วของเฮา อันนี้ข้อตี้นึ่ง คือหาบบ่หนัก ศรัทธาญาติโยม ต่อไปนั้นตักบ่เต๋ม เนี่ย ตักบ่เต๋มกับมือตักน้ำใส่น้ำพุฮั่วนั่นก็ ศรัทธาญาติโยม พูดเล่นบ่ได้เนี่ย ตักบ่เต๋ม ครูบาอาจ๋ารย์เปิ้นเปรียบเปยเหมือนเฮากับตั๋วเฮาเนี่ย ศรัทธาญาติโยม เหมือนตั๋วเฮานี่แหละ ตักบ่เต๋ม ตักบ่เต๋มก็เหมือนตั๋วเฮาเนี่ย ใผพ่องมีความปออะ ศรัทธาญาติโยม คนตี้มีความปอ เฮาก็เอา เฮาจะเอาใผเป๋นแบบ ก็องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮานั่นน่ะ เปิ้นมีความปอ เปิ้นมีหาตางหื้อมันหลุดป๊นหื้อได้ ตักประเตนเปรียบเหมือนคนตี้เฮากระทำมักโลภหลงอยู่ในกามคุณตังห้า กลิ่นรส มีตึงกลิ่น มีตึงหลงอยู่ในสิ่งตี้มันบ่ดีอยู่หั้นน่ะ ศรัทธาญาติโยม บางคนตักประเตนจะลืมปี้ลืมน้องก็มีนะ ตักประเตนน่ะ บางครั้งผิดป้อผิดแม่ก็มี ผิดป้อผิดแม่ ผิดปี้ผิดน้องก็มี มีแล้วก็เอาแหม มีแล้วก็เอา จ๋นผิดทะเลาะกั๋น อยู่กั๋นขาด บางครั้งแตกขาดแยกขาดกั๋นด้วยความหมู่เนี้ย ศรัทธาญาติโยม ด้วยความบ่เพียงปอเนี่ยแหละ อันนี้คือตักประเตน เข็มบ่เจ็ดคือความฮัก ศรัทธาญาติโยม ทุกคนเฮาเกิดมีความฮักกั๋นกู้คู่กู้คนนะ อี่ป้ออี่แม่ ความฮักของใผ อันนั้นคือความฮักของป้อของแม่ของครูบาอาจ๋ารย์ ใผตี้มีป้อมีแม่น่ะ ความฮักของป้อของแม่เนี่ย ศรัทธาญาติโยม มันนักหนาปาป้านกั๋นเนี่ย ความฮักของป้อของแม่น่ะ โอ้ มันนัก ศรัทธาญาติโยม ถ้าเฮาใค่บ่เต้าความฮักของป้อ ความฮักของคนอื่นมันยังบ่เต้า มันยังบ่เต้าความฮักของป้อของแม่ตี้เลี้ยงดูเฮามา โอ้ บางคนนี่ก็เดือดแต๊นะ ศรัทธาญาติโยม เดือดหื้อป้อหื้อแม่ เดือดหื้อป้อแม่ว่า เอ๊ะ อี่ป้ออี่แม่เนี่ย หาว่าฮักเฮา ฮักเฮา บ่หันอะหยังหื้อเฮาสักอย่าง มาหื้ออย่างใดนะ ศรัทธาญาติโยมนะ เปิ้นก็หื้อ อันนั้นเนาะ หื้อความฮัก หื้อชีวิตเฮามาเนาะ ตี้เฮาอยู่ตึงวันตึงวันได้หื้อชีวิตเฮามาเนาะ อันเนี้ยความฮักของป้อของแม่ ศรัทธาญาติโยม ตี้เปิ้นหื้อเฮามา หื้ออวัยวะเฮามาเนาะ หื้อชีวิตเฮามาหั้นเนาะ เนี่ย มันตึงมีเนาะ ศรัทธาญาติโยม ความฮักของป้อของแม่เฮา อย่างไอ้อาตมาภาพจั้งได้ตราศรัทธาญาติโยมตี้เปิ้นจั้งมาวัดมาวาเนี่ย อาตมาภาพจั้งมีหรอก อย่างว่ากำกรอนเปิ้นว่า พระคุณแม่เลิศฟ้ามหาสมุทรเนี่ย พระคุณแม่สูงสุดมหาศาล พระคุณแม่เลิศกว่าสุธาทานเนี่ย ใครจะปานแม่ฉันนั้นไม่มี อันเนี้ยศรัทธาญาติโยม เนี่ย พระคุณของแม่ ส่วนพระคุณของป้อว่า พระคุณพ่อล้นฟ้านภาอากาศ พระคุณพ่อสามารถคุ้มแดดฝน พระคุณพ่อสร้างลูกให้เป็นคน พระคุณพ่อมากล้นกว่าสิ่งใด เนี่ย มันต่างกั๋นเนาะ ศรัทธาญาติโยม เฮาต้องมีป้อแม่น่ะ ก้วยเสี้ยม ก้วยสอนเฮา ก้วยบอก ก้วยจี๊ ก้วยแนะเฮา มันถึงจะเป๋นนั่น บุญก้ำจูอุดหนุนเฮา ถึงจะ เฮาจะต้อง เนี่ยว่าความฮักของป้อของแม่ เฮาก็จะไปลืม ป้อแม่เลี้ยงดูเฮามา เฮาก็ต้องดูแลเปิ้น ยามเจ็บ ยามเป๋น ยามเฒ่า ยามเปิ้นบ่สบาย จะไปละ จะไปทิ้งเปิ้น เนี่ย อาตมาภาพถึงว่า ฮับมานักตักบ่เต็มเค็มบ่จืด มืดสนิท ศรัทธาญาติโยม เหมือนคนเฮาต้านตังหลาย ตี้เกิดมาในภาวะปัจจุบันเนี่ย ลืมศาสนาตั๋วเก่า ลืมวัด ลืมวา ลืมป้อ ลืมแม่ ลืมปี้ ลืมน้อง ลืมถิ่นฐานตี้อยู่ เนี่ย ลืมหมด ศรัทธาญาติโยม ใผบอกก็ตึงฟัง ใผบอกก็ตึงฟัง ใผจี๊ก็ตึงบอก ใผจวนก็ตึงไป เปิ้นจวนไปวัดเหมือนจวนอะหยัง บ่ว่าละ แต่เปิ้นจวนไปตี้อื่นนี่โดดตะโกนไปแดบๆๆ ศรัทธาญาติโยม เนี่ย อาตมาภาพจึงเอาว่าฮับมานักตักบ่เต็ม เค็มบ่จืด มืดสนิท มาอู้มาจ๋าหื้อศรัทธาญาติโยม หมู่เฮาต้านตังหลาย ตี้ได้ลุกกั๋นเมื่อเจ๊า โอ้ จะตี 5 แล้วเน่อ ศรัทธาญาติโยมต้านตังหลาย ตี้ได้ลุกกั๋นเมื่อเจ๊า โอ้ จะตี 5 แล้วเน่อ ศรัทธาญาติโยมต้านตังหลาย ตี้ได้ลุกกั๋นเมื่อเจ๊า โอ้ เรื่องความคิด ความคิดเนี่ยมีกั๋นกู้คู่กู้คน ศรัทธาญาติโยม ตั้งแต่อายุ 10 ปลายไปมีความคิดกั๋นกู้คู่กู้คนตี้เกิดมาดูโลกเนี่ย ถ้าเฮาเป๋นละอ่อนหนุ่มเฮาก็คิดแหมอย่าง ถ้าเฮาเป๋นก๋างคนเฮาก็คิดแหมอย่าง ถ้าเฮาได้บวชได้เฮียน ได้ฮ่ำได้เฮียน เฮาก็คิดแหมอย่างนึ่ง แล้วเฮาก็มาอู้มาจ๋าบอกกล่าวกั๋น เป๋นความคิดของลา ตี้อาตมาภาพจะมาเล่าหื้อศรัทธาฟังนี่นะ ก๋างทุ่งหญ้าแห่งนึ่งก็มีจายชราก่ำลังเฝ้าดูลาของเปิ้น เลี้ยงดูลาของเปิ้นอยู่ ป้อจายคนนี้ จายชราคนนี้ก็ดูลาของเขากิ๋นหญ้าอยู่ ทันใดนั้นเขาก็ตกใจ๋สุดขีด อี่ป้ออี่แม่ ได้ยินเสียงโห่ร้องของศัตรูอยู่หลังเขา หนีเร็วๆ เจ้าลา หนีเร็วๆ เจ้าลา เนี่ย เจ้าของลาเอิ้น จายชราตะโกนบอกหื้อฝูงลาของเขา แต่เจ้าลาซึ่งเป๋นลาเลี้ยงของเขา บ่กลับทำต๋ามกำสั่งของมัน เจ้านายมันเลย แล้วก็ตอบ จ้วยตอบข้าน้อยว่า นายท่าน เจ้าลาก็ถาม นายท่าน หากข้าต้องก๋านอยู่กับศัตรูแล้ว ข้าต้องทำงานหนักก่อ แบบนี้อยู่อีกก่อ จายชราก็ตอบว่า เจ้าของลาก็ตอบว่า ข้าบ่แน่ใจ๋หรอกเจ้าลา เจ้าลาสวนตอบทันที หากเป๋นเช่นนั้น ข้าจะทุกข์ร้อนไปใหญ่ ในเมื่ออยู่ก็ต้องเหมือนเดิม ถ้าไปก็เหมือนทำงานเหมือนเดิม และเจ้าลาอู้หื้อกับเจ้าของชายชรา คือเป๋นเจ้าของเปิ้น นิทานเรื่องนี้ก็สอนหื้อเฮาฮู้ว่าต้าน คนบางคนนั้นน่ะ โง่เขลาเกินกว่าตี้เฮาจะคาดหวังสิ่งตี้เกิดขึ้นเอาไว้ก่อนหน้า บ่า มันสอนเฮาว่า คนบางคนน่ะ เฮาอาจจะไปพบปะอย่างเงี้ย เฮาสอนแล้วบ่ฟัง บอกแล้วบ่ฟัง เฮาก็ถือว่าเป๋นกรรมเวรของเขาเนี่ย เฮาบ่ต้องเก็บมาใส่ใจ๋หื้อเฮาเป๋นตุ๊กข์อะ ต้านตังหลาย อย่างตี้อาตมาฮับมานัก ตักไปเต็ม เค็มไปจืดเนี่ย ศรัทธาญาติโยม อันนี้อาตมาภาพเนี่ยก็เลยบอกอู้จ๋าหื้อศรัทธาญาติโยมเนี่ย เลยเอานิทานเนี่ย เรื่องนี้มาอู้มาบอกหื้ออี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยมต้านผู้ฟังเฮาตังหลาย อันนี้อาตมาภาพได้อู้ได้จ๋าหื้อศรัทธาญาติโยมเน่อ ฮับมานัก ตักไปเต็ม เค็มไปจืด มืดสนิท ก็เดี๋ยวอาตมาภาพจะเปิดสายหื้อศรัทธาภายใน 10 นาที แล้วก็จะเตสน์ธรรม จื้อว่า บ่าวน้อยกิ๋นขวาน บ่าวน้อยกิ๋นขวาน วันนี้เป๋นเจ้าภาพของแม่เพนขาวเตี้ยเน่อ เปิ้นตานหื้อกับญาติของเปิ้น ศรัทธาญาติโยม แม่เพนขาวเตี้ย ตานหื้อกับญาติของเปิ้นตี้เสี้ยงจีวิตไป เสี้ยงจีวิตไป ตานไปหื้อกับป้อน้อยปาน แม่เงิน จีนาอิ นายอเนก ชัยกวิน ตานไปหื้อกับป้อสอนชัย ชัยกวินเน่อ ศรัทธาญาติโยม ปาน แม่เงิน จีนาอิ นายอเนก ชัยกวิน ตานไปหื้อกับป้อสอนชัย ชัยกวินเน่อ ศรัทธาญาติโยม ปาน แม่เงิน จีนาอิ นายอเนก ชัยกวิน ตานไปหื้อกับป้อ เอ๊ะ แต่วันนั้นเปิ้นมีคนเอาซองหื้ออาตมาภาพ อาตมาภาพได้ไว้ตี้โต๊ะ ลืมออกมา สุมาเน่อ ติ๊ดหน้าก่อนเนาะ แม่จรูน แม่จรูนเน่อ ขอบคุณแม่จรูนเน่อ หื้อฟังอยู่กั๋นเนาะ เอาซองหื้ออาตมาภาพสองซอง ก้าน้ำก้าไฟ ก้าอินเทอร์เน็ต ขอบคุณแม่จรูน ได้ฮับแล้วเน่อ หื้อฟังอยู่กั๋นเนาะ เปิ้นมาวัดวันนั้น วันนี้บ่ได้อยู่เน่อ ศรัทธาญาติโยม มาพูกก็มีงานศพ วันนี้ก็ไปงานศพ ก็จะได้อยู่ประมาณวันตี้ 13 ศรัทธา 14 ก็จะเป๋นงานตี้วัดประเพณี จัดภายในปู๊น จะจัดแหมกำ ตี้จะนิมนต์พระคุณเจ้าตังขึ้นสถานีวิทยุมาปู๊นนะ 5 พฤศจิกาปู๊น งานใหญ่ อาตมาภาพครบ 60 ปี๋พอดี ช่วงนั้นก็ลดทำบุญอายุเสียเลย เจิญ ได้นิมนต์ตุ๊เจ้า พระคุณเจ้าตี้จัดรายก๋านตวยกั๋น ตึงเวียงป่าเป้าพ่อง วัดเฮานี่พ่อง เอามาประชุมนุมกั๋นตี้วัดหนองเหียงเปาะ 5 พฤศจิกา ศรัทธาญาติโยม แล้วก็งานนี้นะ ศรัทธาญาติโยม งานเปิ้นจะทำบุญ ตี้มีในมือนี่ก็งานทำบุญสรงน้ำพระธาตุ วัดป่าลานเหนือ ตำบลสันติสุข ในวันตี้ 7 วันตี้ 7 เดือน 9 ขึ้น 8 ค่ำ อนุโมทนา ก็เจิญศรัทธาญาติโยมตำบลสันติสุข เฮาไปร่วมกิ๋นร่วมตาน เอ๊ะ วันนั้นก็มีคน ยังหายไปแล้วครับ มีคนนั้นมาตานนะ ศรัทธาญาติโยม มีคนมาตาน เดี๋ยวก่อน อาตมาจะไปเก็บมาก่อน มีคนมาตานก้า ถวายก้าโลงเนาะ ศรัทธาญาติโยมเนาะ ถวายก้าโลง แล้วถวายก้าโลง ถวายก้าโลงหื้ออาตมาภาพ ตี้จะเอาตานหื้อกับคนแก่คนเฒ่า ตี้เปิ้นได้เอามาตานตี้วัดเนี่ย อาตมาภาพเอาแจก อันนี้เปิ้นไปหมด ศรัทธาญาติโยมเนาะ อันนี้ก็อนุโมทนา ศรัทธาญาติโยมใผจะโทรมาหาก็โทรเน่อ โทรมา ลองโทรมาว่า ใผตื่นพ่องเนาะ 082 8857225 เน่อ ศรัทธาญาติโยม เอาไปเซาะหาปากกาก่อน 082 8857225 ใผจะโทรก็โทรมาเน่อ ถ้าบ่โทรอาตมาภาพก็จะเตสน์ธรรมแล้วนะ จะตี 5 ละ อันนี้ตี 4:45 ศรัทธาญาติโยม เปิดสายแล้วเน่อ เปิดสายแล้ว ศรัทธาญาติโยมลองโทรมา แต่วิทยุอาตมาอั้น ดังอยู่นะ ได้ยินแล้ว อ้าว เจริญปอน นมัสการเจ้า จากหลังการแม่สาว อำเภอแม่อายเจ้า ดังชัดเจนอยู่ก่อแม่ ดังชัดเจนดีเจ้า ชัดเจนแม่ยัง วับแวบไปหน่อย วับแวบไปหน่อย ตะเกียบแต่มาให้ยื้อเอาของ แม่ยัง แม่จันโสมเจ้า แม่จันโสม แม่จันโสมฟังอยู่เนาะ รีบโกยเนาะ รีบกลับไปโกย แม่ยัง ดีแล้วเน่อ เจ้า แม่จันโสม ขอบคุณแม่เน่อ ฟังอยู่เนาะ รีบโกยเนาะ รีบกลับไปโกย แม่ยัง ดีแล้วเน่อ แม่ได้ยิน ขอบคุณแม่เน่อ ฟังอยู่เนาะ ยินดีแม่จันโสมเน่อ ดีแล้ว เจริญปอน เจริญปอน สายต่อไป เจริญปอน พี่น้องฟังมาหนึ่งสาย เจ้า ให้สาเจ้าเรื่องปู โยมแม่โทรมาจากวังวิจารณ์นะเจ้า สองแม่สายทอง นั่นแหละเจ้า ตื่นกี่โมง ตื่นกี่โมง ตื่นตี 4 เจ้า ตื่นตี 4 อนุโมทนาแม่เน่อ เจ้า จะได้ต่อไป ชัดเจนดีท่านพระครู 18.5 เนี่ย เจริญปอนเน่อ สายต่อไป เจริญปอน ครับ ไหว้สาท่านพระครู โอ้ ผู้ใหญ่หับมาละ ป้อบุญตาน ครับ ฟังอยู่ท่านเด้อ ฟังอยู่เนาะ ยินดีเน่อป้อเน่อ จะสายต่อไป เด้อ ขอบคุณ สายต่อไป เจริญปอน ไหว้สาท่านพระครู โอ้ ครับ พี่น้องน่าน ติดตามรับฟังตั้งแต่สวดมนต์ อันนี้ 30 ครับ สวดมนต์ไหว้คุณหลวงนะครับ อ๋อ ฟังตางวิทยุนะป้อเนาะ ครับ ฟังวิทยุครับ ชัดเจนดีครับ โอ้ อ๋อ อาทิตย์ก็ม่วน ก็ม่วนครับ มีสาระประโยชน์ดีเนาะ เรื่องกิ๋น เรื่องตาน เรื่องอันนั้น ภาวนา สาธุดีเนาะ ยินดีนะป้อเนาะ ครับ ฟังแล้ว คือว่าฟังหื้อจังฟัง จ๋ำหื้อจังจ๋ำเนาะ น่ากะเนาะ ดีครับเนาะ ยินดีนะป้อเน่อ ครับ ก๋ำลังใจ๋ท่านครูครับ ขอครูอยู่ดีมีสุข อายุมั่นยืนยาวนะครับ ขอลมใจ๋แก่สุขภาพไปครับ ขอบคุณเน่อ ครับ สายต่อไป เจริญปอน ครับ ไหว้สาครับ ท่านพระครู โอ้ย สายผู้ใหญ่ตางเมืองฝาง ป้อน้อยบุญปาน จ๋ำกั๋นได้อยู่แต๊ โอ้ ป้อน้อยบุญปานจ๋ำครับ ผู้อันนี้ลอ ผู้ใจ๋บุญลอ ใจ๋บุญนำบุญ ท่านพระครูเน่อ เป๋นก๋ำลังใจ๋ท่านพระครูอยู่ ขอบคุณเน่อ โอ้ เปิ้งใจ๋อันมืดสนิทเนี่ยนะ หั้น เปิ้งใจ๋มืดสนิทเนี่ยนะ ฮ้องไปก็บ่ไปนั่นน่ะ ว่ามืดสนิทคือป้อยังบ่ได้หัน ป้อหรือแม่หรือปี้หรือน้องหรือพระพุทธธรรมพระสงฆ์หมดอะ เนี่ยน่ะ นี่แต๊กั๋นเนาะ ครับผม ขอบคุณท่านพระครูเน่อ เป๋นก๋ำลังใจ๋ท่านพระครูเน่อ ขอบคุณเน่อ ป้อน้อยบุญปานเน่อ โอ้ สายต่อไป เจริญปอน ครับ นมัสการครับ หั้น อุบาสก อันนี้ห้วยปิงแม่นก่อ ครับผม ห้วยปิง ห้วยปิง อุบาสกห้วยปิง ยินดีเน่อ ตี้ฟังกั๋นอยู่เน่อ ได้ฟังธรรมเน่อ บ่าวน้อยกิ๋นขวานนะเน่อ ครับผม ตั้งแต่ไหว้พระนะครับผม อ๋อ ยินดีเน่อ ขอบพระคุณครับ เจริญปอน สายต่อไป เจริญปอน เวลานักนี่ กราบไหว้สาเจ้าท่านพระครู แม่ศรีธร ว่าจะใดแม่ศรีธร ได้ยินข่าวจะมาตวยใผก่อแม่ แม่ก่อ แม่สาวรักษ์ก่อ เจ้า แต่อี้ ไปแต่ละเจ้า อ๋อ แต่ละเจ้า มานอนนี่เน่อ จะเลี้ยงข้าวต้มนึ่งมื้อ เจ้า ไปนอนอากาศตี้ไป เออ ก็ไปแอ่วติดตี้มานอนนี่เต๊อะเน่อ จะมานี่ก่อนแล้วก็ จะมาแอ่วนี่ก่อนแล้วก็ไปปิ๊กมานอนก็ได้ เข้าไปอะค่ะ เออ ฮะ ต๋อนเมื่อไหร่จะเข้าไปอะค่ะ นี่ก็มาเลย มาเลย มาเลย มาไหว้พระสวดมนต์เนาะ เจ้า เจ้า ยินดีเน่อ เจ้า ชัดเจนดีเน่อท่านพระครู เจริญปอน แต่กั๋นเนาะ เจริญปอน แม่ศรีทร เจ้า เจ้า ท่านพระครู อยู่ตี้ เจ้า ถ้ำตับเตากา เจ้า แม่ผานกา เจ้า อ๋อ แม่ผาน แม่ผาน ใก้บ้านแม่ศรีทรบ่เนี่ย แม่ผาน โอ้ย ต๋าย ไก๋กา เจ้า อ๋อ ยินดีเน่อ วันนี้ได้ไหว้พระด้วยท่านพระครูอยู่นะเจ้าเนาะ เออ ก็ได้ฟังธรรมต่อเน่อ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ เจริญปอน สายต่อไป เจริญปอน ต่อเน่อ ไหว้สาเจ้า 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 เจริญปอน แม่จันทร์ศรี บางกอก เจริญปอน เจ้า สาธุเจ้า อยู่ตี้ไหน อยู่เวียงหนองล่องเจ้า แม่น้อมกา เจ้า แม่น้อม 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 ฟังอยู่จ้า ฟังตึงวัน อ๋อ บ่ไปไหนกา ไปไหน อ๋อ ยินดีแม่น้อมเน่อ ได้ฟังธรรมต่อนะ สาธุเด้อ เจริญปอน เจริญปอน สายต่อไป เจริญปอน สาธุ บุญมีมาแล้ว ป้อบุญมี บุญตันก็มาแล้ว ครับ ฟังท่านเจ้าดื้อ ชัดเจนดีนะท่านดื้อ สมศักดิ์นะ เออ ยินดีเน่อ ขอบคุณเน่อ อาตมาก็เป๋นก๋ำลังใจ๋หื้อป้อบุญมีเน่อ ครับผม เจริญปอน สายต่อไป บอกเตื้อเดียว ศรัทธาจ๋ำหมดอะ เจริญปอน เจ้า เจ้า ไหว้สาเจ้า ฟังอยู่เน่อเจ้า แม่แดงกา เจ้า โอ้ แม่แดง แม่แดง วันนั้นไปตี้อัน ไอ้ก็ไล่วัดห้วยเขียดหั้นน่ะ ไล่วัดหนองเย็นหั้น แม่แดง โอ้ บ้านต่อเนาะ เออ บ้านต่อกั๋น ข้ามน้ำบ่กำน่ะ แม่นละ แม่นละ บ้านต่อ เออ บ้านต่อ บ้านต่อมาแล้ว เออ ฝนตกได้แล้ว เออ ฝนตกนะกะ ตกนะขนาดอะ เจ้า เออ ฟังเป๋นประจ๋ำนะเจ้า เออ ยินดีแม่แดงเน่อ เจ้า เจริญปอนแม่แดง โสภาราม เจริญปอน สายต่อไป เจริญปอน ท่านอุบาสกอยู่ตี้ไหน ได้ยินวันนี้นี่ จ๋ำบ่ได้แน่เนี่ย ยอมฮับ บ่ได้โทรมาเนาะ ท่านพระครู บ่ได้โทรมาสักเตื้อกา บ่ได้โทร ท่านพระครูเนี่ย โทรไปหาตุ๊ลุงกับ อันนี้ใผอะ โทรฟังประจ๋ำ เออ บ่ได้โทรหาอาตมา แล้วป้ออยู่ตี้ไหน ก็อยู่บ้านใหม่โป่งผา ฝาง โอ้ ใหม่โป่งผา ฝาง ป้อหยัง สมจิต ศรีใจครับผม ป้อหยังก่อ สมจิต ศรีใจ โอ้ ป้อสมจิต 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 โอ้ ไก๋เหลือ เลยวัดพุทธ ก็เลยวัดอันนี้ไปก่ะ วัดพระบาทอุดมก่ะ ฮะ เลยวัดก่อน เลยนี่ ไปวัดไม่ถึงไง วัดไม่ อ๋อ ป้อสมจิตอายุเต้าใด อายุ 60 ครับ 60 อนุโมทนา อายุเป๋นเสี่ยวกั๋นเน่อ เป๋นเสี่ยวกั๋นนะเนี่ย ได้ก่ะ เสียงหนุ่มเสียงหล่อนะ เออ อันเนี้ย 60 เหมือนกั๋นนะ 60 แน่เนี่ย 60 แต่ว่ามันคืนเนี่ย อันนี้จะ 60 ยังบ่เถิงแต๊ แต่ตุลาปู้นเน่อ ตุลาปู้นนะ ปอฟัดปอเหวี่ยงกั๋นแล้วเนาะ แหละ ฮะ จั้งได้ยินไว้ก็ 60 นี่ว่าเป๋นหกเต็มตั๋วอะ 50 สาวน้อยด่าไปเจ็บใจ๋อะ ฮะ เสียงนั้นก็คงมันหนุ่มหล่ออยู่นะ โอ้ บ่หล่อละ บ่หล่อละ ยินดี คราวนี้ก็ปะกั๋นเน่อ 60 นะเน่อ เออ ผมเป๋นคนไข้ติดเตียงนะ โอ้ พิการ สู้ๆ เน่อ ครับผม สู้ๆ เป๋นก๋ำลังใจ๋หื้อเน่อ เออ เออ สู้ๆ นะป้อเน่อ ยินดีเน่อป้อเน่อ ครับผม เจริญปอน สายต่อไป ป้อสมจิต คนไข้ติดเตียงว่ะ เจริญปอน แม่อะหยัง แม่อะหยัง แม่ต๋า แม่ต๋าใน เออ แม่ต๋า แม่ต๋า แม่ต๋าลำปาง ขอบคุณแม่ต๋าเน่อ เจ้า ตี้โทรมาเนาะ ยินดีเน่อ ได้เตศน์ธรรมแล้วเน่อ เออ ยินดี สายต่อไป เจริญปอน เจริญปอน ได้ยินแล้วนะ แม่อะหยัง อะหยังหั้นเน่อ เปลี่ยนใหม่เนาะ เจริญปอน ไหว้สาเจ้า เจ้าอาจ๋ารย์ แม่อะหยัง แม่ขันแก้วเจ้า แม่แก่นเจ้า โอ้ แม่ขันแก้ว ลุกแต่เจ๊าแล้วกา ลุกแต่เจ๊าแล้ว ฟังต้านอาจ๋ารย์สวด เออ เออ ก็ได้ฟังธรรมบ่าวน้อยกิ่งขวานนะ แม่ขันแก้ว เจ้า เออ ฟังธรรมนะเน่อ เออ เมื่อก่อนมันยังขาดประจ๋ำเนาะ เออ ขาดประจ๋ำ มาหายไปปิ๊กมาใหม่ เออ แล้วก็แม่ก็ฟังว่า เอ๊ะ มันยังบ่จบอีก เออ นะ ปิ๊กมาใหม่ แม่ก็ติดต๋ามฟังอะ วันนี้เริ่มใหม่กับลูก เออ เริ่มใหม่ เออ แม่ จะเริ่มแม่ว่ะ จะเริ่มใหม่ เฮ้ย แม่มกำเน่อ เจ้า ยินดีนะแม่ขันแก้วเน่อ เจ้า เจริญ ตลอดเด้อ เออ เป๋นก๋ำลังใจ๋หื้อเน่อ ขอบคุณ ขอบคุณเน่อ เจ้า เจริญปอน สายต่อไป สายสุดท้ายเน่อ เจริญปอน เดี๋ยวเตศน์ธรรมแล้ว นมัสการ เอ้า บ่าสุกนัก อยู่ตี้ไหน ผมโทรจากอำเภอสา จังหวัดน่านครับผม โอ้ น่าน ป้อหยังนะ ผมป้ออนันต์ครับ ป้ออนันต์ ป้ออนันต์บ่ได้โทรมาสักเตื้อเนี่ย เตี้ยแต่มาเนี่ย ก๋ำลังโทรเนี่ยครับ โอ้ กึ๊ดใจ๋จะได้วันนี้มาปะกั๋นกา โอ้ ดีใจ๋มากอาจ๋ารย์เอ้ย ฟังธรรมต๋อนตี้ต้านหลวงปู่ อันเนี้ย ต๋อนตี้แม่สวดมนต์นะ เออ ชอบตั๋วเนี้ยเนาะ ครับผม เออ โอ้ ดีใจ๋มาก ดีใจ๋มาก เออ อาตมาเปิดฟังเน่อป้อเน่อ ครับ ต้านพระครูอยู่วัดหยังครับ วัดหนองเหียง วัดหนองเหียง อำเภอหยังครับ ดอยหล่อได้กา อ๋อ จังหวัดหยังครับ จังหวัดเจียงใหม่ เจียงใหม่ โอ้ ขอบคุณ ขอบคุณ โอ้ เสียงไปหันน่านเบิดอะ ครับผม ยินดีเน่อป้ออนันต์เน่อ ครับผม เจริญปอน โอ้ ป้ออนันต์หื้อก๋ำลังใจ๋ ขอบคุณ เจริญปอน เอ้า แม่มกำ เจริญปอน ไหว้สาเจ้า ครับอาจ๋ารย์ แม่บัวเขียวเน่อ โอ้ แม่บัวเขียวลี แม่บัวเขียว เปิ้นเปิดเรียน เปิดแล้วกา เจ้า เปิดแล้วเนาะ เอ๊ะ เปิดแล้ว อ๋อ เปิดกี่โมง บ่าเดี่ยวนี้กา เปิด เจ้า เปิด ก็หาเปิดในกระจก บ่ได้กี้ บ่ได้ยินไหว้พระเนาะ ว่ากำ ตี้หั้นเนาะ เจ้า ยินดีได้กระตุกไปเร็ว แต่ว่า เออ ยินดีเน่อแม่บัวเขียวเน่อ เจ้า เจริญปอน ปอละเน่อ ศรัทธาญาติโยมได้ก้อยโทรรอบสองเนาะ ศรัทธาญาติโยมก้อยโทรรอบสองเน่อ คนตี้โทรมานี่ก็หื้อคนรอบสองโทรไป ขอบคุณศรัทธาญาติโยมตี้โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ แม่จันทร์โสมฝาง แม่สายทองห้วยกาน ป้อบุญตัน เจดีย์สามยอดน่าน ป้อหนานประเสริฐ ถ้ำตับเตา ก็ป้อ อันนี้ปุ้น ป้อน้อยบุญปาน ฝาง ห้วยปิง แม่สีทอน ไชยปราการ แม่ผาน ถ้ำตับเตา แม่น้อม เวียงหนองล่อง ป้อบุญมี เมืองก๋าง แม่แดง โสภาราม หัวฝาย แล้วก็ ตุงยา แล้วป้อสมจิต วงผา บ้านสมจิต อายุ 60 แม่ต๋า ลำปาง แม่ขันแก้ว แม่แจ่ม น่าน ป้ออนันต์เน่อ ป้ออนันต์เน่อ ฟังทุกวันติ๊ดเน่อ แม่บัวเขียว ลีเน่อ เอ้า มาสายบุญมาเอา 103 เอ้า เจริญปอน ได้จ้า พระคุณเจ้า ได้ฟังอยู่เน่อ เออ ฟังอยู่กา อ๋อ โอเค แม่เฮือนเนาะ เจ้า อ๋อ แม่เฮือน แม่เฮือน ปอก่อนเน่อ ได้ แต่มาเตศน์ธรรมแล้วนะ เก็บประทัดจ้ะ เออ จะเตศน์ธรรมแล้วเน่อ เจ้า สาธุเจ้า เจริญปอน เจ้า เอ้า เอ้า คนเฒ่าเป๋นหยัง เอ้า เป๋นก๋ำลังใจ๋คนเฒ่า ศรัทธาญาติโยมเนาะ คนหนุ่มไม่มี แต่เป็นกำลังใจให้ผู้สูงอายุ ขอบคุณผู้สูงอายุเน่อ ตี้ฮอมก้าน้ำก้าไฟ สะปะสะปันมาหื้ออาตมาภาพ ขอบคุณนักๆ เอาละ ศรัทธาญาติโยม อาตมาภาพก็ได้เอ่ยนามศรัทธาญาติโยมตี้เปิ้นโทรมาหื้อแล้วนะ ป้ออานันต์นี่ก็ตั้งใจ๋ฟังเน่อ เอาละ อาตมาภาพจะเตสน์ธรรมจื้อว่า บ่าวน้อยกิ๋นขวานผูกตี้นึ่ง บ่าวน้อยกิ๋นขวานผูกตี้นึ่งเนี่ย ศรัทธาญาติโยม เป๋นธรรมร้านภิญโญเนี่ยเปิ้นเอาขาย แล้วก็เป๋นทำนองของเจียงตุงเปิ้นนะ ป้อหนานอินโสม ชัยชมพู เป๋นคนเขียนเนี่ย บ่าวน้อยกิ๋นขวานจะเป๋นจาใดนั้น อาตมาภาพก็ขอบคุณอนุโมทนากับแม่เพนขาวเตี้ย พร้อมด้วยลูกเต้า ญาติพี่น้อง ได้เป๋นเจ้าภาพเจ้าศรัทธา เอาทำตานหื้อกับป้อของเปิ้น ป้อปานแม่เงิน คินาอิ และนายอเนก ชัยกวิน ตานไปหื้อกับป้อเปิ้น ป้อสนชัย ชัยกวินเน่อ เอาละ ศรัทธาญาติโยม วันนี้บ่ได้อยู่ ใผบ่ต้องมาแอ่วเน่อ แต่วันนั้น โอ้ แม่จรูน เปิ้นมาเจียงใหม่พร้อมลูกเต้า เกือบปะปะ ศรัทธาญาติโยม ไปหาต้านพระครูอภิวัฒนวิกรม เปิ้นติดภารกิจ เปิ้นก็เลยสดมาตี้นี่ฮะ อนุโมทนาสาธุเน่อ เอาละ ศรัทธาญาติโยม ตั้งอกตั้งใจ๋ ได้สดับฮับฟังธรรมพื้นเมืองเหนือเน่อ จะอยู่เถิงปวกเกือบ 6 โมงนี่ก็จะได้ออกรายก๋าน เพราะเปลี่ยนกับต้านอาจ๋ารย์ ต้านพระครู หลวงพ่อ เอ้ย หลวงพ่อวะ ต้านเจ้าอาวาสพุทธศรีคีรี อาจ๋ารย์วรรณชัยเนาะ เอาละเน่อ ตั้งอกตั้งใจ๋ บ่าวน้อยกิ๋นขวานจะขึ้นแล้วเน่อ จะขึ้นแล้ว เอ้า จะเริ่มแล้วเน่อ เอา ไหว้ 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 ไหว้เน่อ แม่จันโสม แม่สายทอง ป้อบุญตัน ป้ออานันต์ ไหว้เน่อ ไหว้เน่อ แล้วก็ป้อสมจิตเน่อ เอาเน่อ เอาธรรมเน่อ บ่าวน้อยกิ๋นขวาน ไหว้เน่อ หื้ออยู่ดีมีสุข บ่ต้องป่วยไปต๋ามอันนี้เต๊อะเนาะ นึกเถิงว่าเอาบุญมาเถิงบ้านแล้วเน่อ ไหว้ทุกคนเน่อ เอ้า ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ แล้วจะได้สรุปเนื้อเรื่องหื้อฟังแหมกำเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสมิง กิณาสะมะเย สัตตา สาวัตติยัง วิหะรันโต เจตะวะเน อนาถาปิณฑิกัสสะ อาราเม ภิกขุกะตัง กาลัมปะ อิมัง จาตะกัง กะเตเสเต สัตตะโว ดูราสะโพธิสัตว์ตังหลาย ตังญิงจายหนุ่มเฒ่า มีสัตตาเก๊าเป๋นประธาน ต่างมีใจ๋บานจมจื้นปีติตื่นยินดี ได้ละหนีละปากออกจากเฮือนตนนะ เดินเตียวอ่อนตวยหมู่เข้าสู่อาราม จิตตามธูปไต้ยกดอกไม้ดวงดี อันโจดีก้มกราบไหว้พระเจ้าสามประก๋าน แล้วสัมมาทานเอาศีลกดแกดรับแสนแอดแปดกับตนนะ หื้อเป๋นกุศลหลายสิ่งยิ่งนักหนา มีตมหนาปันปอฟังธรรมต่อตวยไป เป๋นมงคลส่งยู้ หื้อได้อยู่เจยบาน เป๋นยันใหญ่กว้างป่าคำตาตังแม่น้ำสาครนะ ดับอาตอนสะโศกบ่แก่เต้าจะตา ต้านตังหลายจุ่งฟังดีๆ ดังจะจี้จะไขลำดับไป แต่ตอนตี้สืบสอนเถิงไป บัดนี้แด่ตากิละดังฮู้มาแน่ ปางเมื่อพระเจ้าสัพพัญญูตนเป๋นครูแก่โลก ดับโศกโศกมันไป นำดับโศกโศกมันไป ต้านตังหลายอันค้างอยู่สงสาร เพิ่งสำราญยังจอดในอารามยอดเจตวันอารามอันรุ่งเรืองงามบ่ปอนอยู่นอกบอดเมืองสาวัตถีแห่งพระมุนีใหญ่กว้างได้ พญาเจติโกสธาตุอันมีสัตตาเก๊ามีคือไอ้อนาถเจ้าเป๋นเศรษฐีสัตตามีมากกว้างได้ก่อสร้างเป๋นตานเป๋นตี้สำราญยังจอดแห่งพระพุทธเจ้า ยอดมุนีเอกาทิวาสัง ยังมีวันนึ่งตะวันใก้ลงแลง คนในเมืองกว้างต่างมี จาวจ๊างอ่อใจ๋กับคนอามาตย์ ตังไปราษฎรผู้มีศรัทธาผ่องแผ้ว เจื้อในกุณแก้วตังสามประก๋าน ตังสถานตี้อยู่ไปเป๋นหมู่เป๋นสาย ตึงญิงจายหลายแหล่ ตังเฒ่าแก่เต๊กลางแล เครื่องปู๋จาหลายสิ่ง คือดอกไม้ยิ่งหลายสี เตียนงามดี ธูปไต้ต๋ามใด ไผมันเตี้ยงไปปัน ออกมาจากเวียงใจ๋ กั๋นว่าไปรอดแล้วในกงแก้วอารามมา รุ่งเรืองงามจุเมื่อ อันมีเรือแด่ขึ้นวัน ก็ปากั๋นป้อมหมู่เข้าไปสู่โฮงตาน อาองค์คำตี้ไหว้ยังบ่ตันได้เสด็จมา ส่วนภิกขุสังฆเจ้า มวลหมู่กามาไปในกับตะวันใส ใบจาก็ยกญาติญาตวยโอน จากตี้อยู่เตียวต้องไปสู่ห้องโฮงธรรม ก็มีหนาหนำหนุ่มเต้า พ่องเป๋นเก่าสาวกแห่งพระ ออกบวชใหม่พ่องดับกิเลสได้อาสน เป๋นอรหันตาต๋นวิเศษ เถิงเขตเนรปานนะ เถิงเขตเนรจัง เป๋นญาติตังกับพุทธเจ้า เอกาทิสัง มีวันนึ่งตะวันแลง ต่อมีก็มีเดกาปู๋จา ดอกไม้หลายสี เตียนงามมี ธูปไต้ต๋ามจ้ำไผบ้าน เตียวไปปันละป้า ออกจากเฮือนจากเวียงใจ๋ กั๋นไปรอดแล้ว ในของแก้วอาราม รุ่งเรืองงามจุเมื่อ อันมีรัศมีเรือขึ้นวัน ก็ปากั๋นไปสู่โฮงธรรม ยามตี้องค์คำตี้ไหว้ยังบ่ตันเสด็จมา ส่วนภิกขุสังฆเจ้าหลายต๋นไปใน ก็มีตะไหว้บาปจายกญาติต๋น จากตี้ต๋นเตียวต้องไปสู่โฮงธรรม มีหนาหนำหนุ่มเต้า พ่องเป๋นเก่าสาวก พ่องก็มาบวชใหม่ พ่องดับกิเลสหื้อมันอาสน เป๋นอรหันตาต๋นวิเศษ เถิงเขตเนรปาน พ่องก็มีกิเลสหยาบจ๊า ถอยยังจ่องห้อยในต๋นตั๋ว บ่มัวเมาประมาท บ่ละขาดเสียเปียร ฝึกกั๋นเล่าเรียนบ่จอดอันแล หันต๋าภิกขุสังฆเจ้าเป๋นใหญ่ พร้อมก้อยหนาหนำ ก็มีก๋านไขกำเป๋นเนตร จักหื้อพระเจ้าเตสน์เตสนาว่า อาวุโส ดูราต้านตังหลายมวลหมู่ ต่างเอาได้ฮู้และได้หัน มีเถิงวัน เถิงวันนี้ไส้ กั๋นว่าสาวกใหญ่ทะลง ญาณเป๋นปฏิบัติอยู่ไกล จ้วยพระตี้ไหว้องค์กำเตสนา กล่าวจี้แจ้งตี้อันใส จักนับมามากเต้า มีมหาสารีบุตรเจ้าเป๋นประธานนา พระลงญาณจบจอดเป๋นเจ้ายอดสาวก อันมีอยู่ในตี้ไกลแห่งพระบาทไตรยอดทศพล ดังพระมหาโมคคัลลานะต๋น องค์อาจจบสลาดเรื่องเมืองฤทธิ์เรื่องเรืองมากกว้าง ใผบ่อาจอ้างเตียมต๋น ผ่อเล็กอันไปเปรต ผ่อเพื่อเขตอนาถาก็ยังมีมา อยู่เฝ้ากำเป๋นพระเจ้ายอดมุนี สาวกมีน้อยใหญ่ ย่อมเจิดไขว่ทะลงกร ย่อมมาหนุนอยู่ไกล กำตี้ไหว้พระจินมาร ต้านเตวทัตให้ไม้บอด จบสลาดเดียวดายปอย มีใจ๋อึกหยาบขนาบสัพพัญญู บ่มาจู้อยู่เฝ้าน้อมกล่าวฟังธรรม ย้อนใจ๋ดำมืดบอด บ่เกิดพอดอบายคะนิหมาย ใค่ฮู้คะเนงอยู่เมิดนาน ว่าอธิการล่วงแล้ว พระต๋นแก้วยอดมุนี มีบารมีบ่กว้างสร้างสมปาน ยังมีคนอันหยาบจ๊ามาตอบตาประจน ก็มีคนแก่นใจ๋อยู่จิ่มใก้กองตา ธรรมอาสาจ้วยกั๋นล่วงล้ำเผยแผ่ จะลืออาวุโส ดูราต้านตังหลายจุคน ผู้ใค่ฮู้ขอจุ่งไขกล่าวจี๊แจ้งตี้ต๋ามมีแด่เต๊อะ อัฏฐะ สัตถา เตจัง วจนัง สุตวา เมื่อนั้นสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิตรเกล้าโลกาจารย์ มีเมตต๋าแผ่กว้างยังสัตว์ตังสงสารสำราญยังอยู่ในแก้วกู่กุฏิ โสตญาณมีเปล่งปล่อย ได้ยินกำถ้อยกำจ๋า อันภิกขุสังฆาจามวลหมู่ได้กล่าวอู้ในโลงธรรม องค์คำอันเอกควรเตสน์ไขปาน ก็ไปอ่านแจ้งตี้สุดเตสีความสงสัย ลิลาละปาออกจากคันธกุฏิ ดังราชสีห์ตั๋วอาจกล้า ยวริบาทลี ลาจากกุหาถ้ำแล้วก็ลาข้าดงไป กะลาไปรอดตี้อยู่ตอดลงต๋ามพระองค์คำต๋นสักสวาทนั่งเหนืออาสนะ ภิกขุสังฆาจาน้อยใหญ่หากผูกไว้เป๋นตี้ลานนา กันพระจอมไตรต๋นปันแป้วนั่งลงแล้วดีงาม ภิกขุหลายน้อยใหญ่ก็น้อมไหว้สามหนแล้วก็ฮับปากต๋นจุผู้นั่งอยู่ดักอยู่ใดๆ พระบุญป๋ายยอดซอยก็มาแจ้งกระถ้อยปู๋จาว่า ภิกขเว ดูราภิกขุเจ้าตังหลายเหย อันว่ามาพร้อมหน้าอยู่ลงต๋ามก็มีไขกำกล่าวถ้อย มีเรื่องใหญ่น้อยสังจาหันมาโจทย์ตรวจบ่ได้ตอดกังวล ฮับปากต๋นจุผู้บอกกล่าวอู้ อย่าไปจุ่งไก่กล่าวจี อือแจ้งตี้ขิยาตี้นานา เจ้าภิกขุต๋นองอาจจบสลาดด้วยวงอ่านนมัสก๋านก้มกราบบอกพระเป๋นเจ้าต๋ามมีพระต๋นมุนีปันแป้วปะแปะยังหมู่บ้านอันตะลงญาณวิเศษฮู้แจ้งเหตุอันใส จึงได้บอกเล่าตั้งแต่กล่าวปางหลัง เมื่อเอาได้ยังสังสมปานกว้างหลายหลาก เฮามีสหายแกว่นใจ๋อยู่ในกายเตรียมต๋น มีคนตะรุนหยาบจ๋ามาตอบตะละวี สหายดีจ้วยกำได้ล่วงล้ำอันตราย ได้สมหมายใฝ่อ้างเป๋นเจ้าจังตะลงเมืองแลนา พระสัตตาโตนผ่านแผ้ว กล่าวเต้านี้แล้วลวดบ่เจียรจา ตินินาสา ตินินา เจ้าภิกขุต๋นองอาจจบสลาดด้วยไวยอ่านก่อนนมัสก๋านก้มกราบข้าแด่พระเจ้ายอดมุนี ผู้มีมวลมากกำอยู่ได้ลงต๋าม ได้ยินกำปะกล่าวอู้กล่าวยาวไป ก็ปะไก่กล่าวจีแจ้งตี้ต๋ามลายกะลายจุผู้พระผู้ต๋ามมีแด่เต๊อะ อัตถสัตตา เมื่อนั้นสัพพัญญู โลกาวิทู รู้โลกดับทุกข์โศกอันตรายแก่ญิงจายน้อยใหญ่ อันตกอยู่ในวัฏสงสาร ตะลงญาณป่องแผ้วไขอุปแก้วเตสนาว่า อาทิเตกะเล ภิกขเว วิตราจา วิติอารัตเถกะเต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุอันเป๋นสายทิยาเจ้าเจื้อนักปราชญ์ตะลงญาณนา เมื่อนั้นนักกล่าวก็มีต๋นแก้วจื้อว่าวิเทหราชา เป๋นพญาจาจังในเมืองกว้าง จื้อว่าวิเทหนครพระภูบาล ต๋นนั้นไส้ก็มีนางนาฏไตรอาวกมเหสี จื้อว่าสิริวรรณา หนุ่มเนาอยู่เป๋นเก๊านางใน สวิจวิเทหราชบ่ขาดเสียศีลธรรม บ่เว้นขาดศีลธรรม บ่กระตำกำหลาบขนาบอิงสา หื้อประชาราษฎรนา ได้ตกลายนอนไม้บ่องขีด ตะลงฤทธิ์เดชเหยียดหยาตั๋วอนา หมู่โยปาเสนา จมตลาดจึกลายมีมากหลาย แต่โสดนับตึกโกฏอสงไขย มีคุณนาเตรียมไว้ เกยเป๋นบริวาร มีกุณอันหวังแวด ออกตาแวดมื้อหน้า นับเมื่อตาเดือดกั๋น อดออดเจียวว่าปะตา เตียวไปมาลาลาด ปะโอกาสเป๋นต๋าย พ่องมาขายเอาเป๋นปลา เครื่องอาการลงก๋าน สายสังวาลแก้วสิงห์ กั๋วแป้งพ่องก็มา แสวงผ่อยื้อเซาะแลกซื้อ งัวควายจั๊งปันไป หมาแก้วพ่องเซาะแล้วแถดำ ตังเงินคำบาทตาย เครื่องใจ๊นานา จุ่งปุ้นปายราษฎรนา หม้อป่านสุขสำราญ จื้นยาปราบเต๊าต๋าดี ก็มีอั้นแลตา อัตตาโก กัตติโย นามะ มหาเศรษฐี ในกาละนั้นไซร้ ก็มีเศรษฐีใหญ่ เงินหนาอยู่ใก้ต๋า ข้างกอกเมืองไปนอก หาดีจื้อว่าขันติยาเศรษฐี แต่เก่าเป๋นจื้อเดิมมา นัดนามีบรรยายอยู่ จิ้มเก็มใก้แม่น้ำ ออกเงินมีหลายหลาก ตี้หากปอปาน คนเดือดร้อนเดือดก๋าน อดอดทุกข์ค่ำเจ๊าวันคืน เป๋นบ้านใหญ่บ้านหลวง มีพร่ำพอดีดา ขันติยาเศรษฐีตันเล่า สืบเข้าของเดิมมา แต่ปิตาป้อแม่ปู่หม่อน หลายเจ้นเมินมา มีเงินคำก๋านะโสด หลายตื้อโกฏนะนัดโหมหนา แต่ก่อนบ่อ่อนบกเบาใจ๋ ในเล่มจาดน้อยใหญ่ เต๋มเกยกั๋วอัน เหลือแต่หน้าบ่ฮู้ขาดเสือน เตี้ยงปานสันแหละแหลก งัวควายก็มีนักหนา มีภรรยาอ่อนน้อย จื้อว่านางยอดซอย ปทุมมาเศรษฐีนานา อนุรักษ์เงินคำอากมากหลาย บ่ขาดต๋ายจกใจ๋ เอาเลี้ยงไส้ต๋ามธรรม ตานีละแหล่บ่ฮู้แปดเต๊ตาน อ่านคนปันกำเต้า เตี้ยย่อมด่าจำหนี ของกิ๋นดีละวาย ละวายมีแต่ผักไม้ ตึงวันตึงวาน จิ๊นป๋าบ่หันใน บ่จิ๊นป๋าบ่หันสักคาบ บ่กึ๊ดกาดต๋ามอา ย้อนปาดาเป๋นคนตานี ตี้ต๋ามธรรม กั๋วเงินคำเลี้ยงเสี้ยงขาด ตกปายลาดไปโลน ก๋านทำบุญใหญ่น้อย ก็บ่มีไปห้อยถามหา เต้าบ่ามองกองใจ๋ ฮอบไว้หอมไว้บ่ได้ บ่ได้ ยามงัวควายต๋ายแล้ว ก็ขายคืนเอาแลกเอาเงิน ก็มีอั้นแลนา ตถานาโพธิสัตว์เจ้า ในกาละนั้นเล่าหนอ พระตี้เจ้าตะลงธรรม อยู่สุขสำราญจื้นจ้อยแลนา ในปราสาทซอยตุสิตา อายุวรรษาเสี้ยงขาด ก็ควายขาดหายต๋น ได้เอาต๋นไปเกิดในต๊องนางผู้ประเสริฐปทุมมา ยะถานิยามใดดังอั้น ตถาในขณะเต้านางหน่อเต้าบุญมี นอนในราตรีตะรุ่ง นางก็มาสะดุ้งฝันหัน ว่าดาวสวรรค์วิเศษหยาดลงมาจากเขตเวหา ตกลงมาต่ำต๋าย ปอยใส่หัวเอานางคะเนแว่นแก้ว ยอบได้แล้วก็สับปานสวรรค์ก่อนจีกเลิบเลิศดีบัดเดียว แล้วก็รีบเร็วบ่จ๊ากลายเป๋นเงือกงากุนโตน นางตะบนใหญ่ก็ยุบเอามาใส่หูขวา หันว่านางสังกะมากนักแก่รัศมีแผดเรื่องลายผ่อตี้ไกลและใก้ๆ อับเสียงค่อยอนาถา นางบุญนาสะดุ้งตื่นและนาก็บ่แจ้งจื้นความฝัน กันว่าตะวันส่องแจ้งได้ติดอ้องเวหา พิจารณาต้วนตี้บ่มีตี้สงสัย จึงไกจากกล่าวอู้หื้อเศรษฐีอู้เตยเศรษฐีต๋ามมีกัตติยะเศรษฐีฟังแล้ว ฟังแล้วแลนา ต้านตังหลายก็บ่เกิดความสงสัย พิจารณาแจ้งตี้เตียวอุบา ก็กล่าวมอกว่าว่าเมียแป้งก็มา เห็นแลงเหตุว่าไฟมันแป๊ ธาตุแป๊อาหาร ธาตุพิการอยากเจือความเกือเป๋นนา บ่อัศจรรย์แต่อาจธรรมดาดังเอ่ย ตี้นานางปัตตุมาดอดดาวกอดเล่า เล่ากำไปนางสงสัยแต่ใส เหตุบ่เกยได้ฝันมา ขายเวใจเวว่าไหวเปิ้งบ่ตั้งมั่นสันดี จะมีโจคหรือว่าตุ๊กข์โศกมาโจนต๋า เอกผลแจ้งตี้ควรเรียกหาโอราผู้ใหญ่มาใก้ถามนา ลำดับตั้งแต่ต๋นติดสืบสอนเถิงป๋าย เศรษฐีหมอตวยผู้นั้นก็ฮู้สัจจังว่าเศรษฐีฟังเมียมันกล่าวร้อนผะเผาเถิงตั๋ว ใจ๋นึ่งก็มาละกอดอันเมียมันกิ่งป๋าย ใจ๋นึ่งก็เสียดายก้าสินก้าจ้าง หมอจักอังไก่ปานใส่ขันนาคู บาทเงินเตี้ยงจะขาดบังต๋า ธรรมดาหมอใหญ่จื้อว่ามันไก่ปันปากั๋นตั้งกว่าหมู่เขาก็อู้เอาดี ควรตี้มีแถมเล่าวางเตื้อเจ้าหมอถามถมนา ส่วนโอราผู้น้อยขันตั้งก็ตวยปะบาง ก็นางก็ปอดแล้วก็บ่อาจจังกลิ่นก้าจางลางเตื้อแลนา ต้านตังหลาย สาปทุมานางปทุมาหนุ่มเนา ปัญญาเจ้าเศรษฐี 10 เดือนไขว้ก็ประสูติได้บุตราลักษณะนาประเสริฐงามเลิศปิ๊นแปง ป้อแม่ก็แฝงอยู่เฝ้าตุ๊กค่ำเจ๊าคืนวาน ศรีสุพรรณยอดซ้อยรักลูกน้อยเหลือใจ๋ จึงใค่ว่าตา ปัตตานาโอจารย์ใค่ว่าริบป้องแต่งซ้อยใส่จื้อลูกน้อยมีมา ปู่เศรษฐีใจ๋ต่อยใจ๋กึ๊กก้ากำเมียเยียะต๋าเปียดักอยู่ ย้อนว่าใค่ฮู้ในใจ๋ ข้านิ่งใจ๋นั้นโสดกั๋นเรียกว่าโอราหมดมาตกแต่งต๋ามปิ๊นแปงบัดเบลอนใจ๋คุณลูกน้อยบัดใจ๋สักหน่อยดีหลี ขันตังมีหลายบาทลูกไม้อากหลายอัน จิ๊นปะปันเก้าเหล่าต๋ามเฒ่าจักออกมาแต่ก่อน เยี่ยมอายอ่อนหนีปู่เศรษฐีตานีก็กึ๊ดถี่ไปมา แต่ว่าดูดาน้องใส่ใจ๋ควรกล่าวเก๊กแล ไอ้บ่าวน้อยก็แล้วกั๋น บุญมีเป๋นนามดีไปก่อน น้อยอัตตามีวัยยาขึ้นใหญ่ ใส่จื้อว่าต๋ามยิ่งใจ๋ ยอดหน่อยจักเกินกะดี จักบ่ดีต๋ามจื้อ อันว่าหมอใส่จื้อเป๋นต๋า พ่องจื้อปัญญาแต่โสด ป้อยมีโต้ษต๋า และคุณพ่องจื้อบุญกล่าวจี้กล่าวกี้ อาตามพ่องจื้อว่ากองต๋ากองแก้ว ป้อยเสียออกแหวอาเงินนางเอ๋ย เอวังวุเตเศรษฐีผู้ใหญ่กล่าวเสียงกุดแล้ว นางปทุมมาน้อยหนอก็บ่ต้านต่อ ยาวป้อยเต้าอดใจ๋ ค่ำเจ๊าเรียกหาลูกแก้ว หอมแปงนานจะแฝงว่าไอ้บ่าวน้อย บุญนี้ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม ต้านผู้ฟังตังหลาย อาตมาภาพได้เตสน์ธรรม แบบมรดกธรรมกำเมือง จื้อว่าบ่าวน้อยกิ๋นขวาน ผูกตี้นึ่ง โดยมีต้านเจ้าภาพนั้นก็คือแม่เพ็ญขาวเตี้ย พร้อมด้วยลูกหลานต้านเต้าจุผู้จุคน ได้มาปู๋จาเอาพระธรรมผูกนี้ตานไปหื้อกับป้อน้อยปันแม่เงินจิตนาอิ ซึ่งเป๋นป้อเป๋นแม่ของแม่เพ็ญขาวเตี้ย และยังบ่ปอก็มีนายอเนกชัยกวินได้มาปู๋จาเอากัณฑ์เตสน์ผูกนี้ ตานไปหื้อกับป้อแหมเจ๋งจื้อว่าป้อสอนชัย ชัยกวินเน่อ ศรัทธาญาติโยม ธรรมผูกนี้อาจจะยาวไปสักหน่อยนึ่ง ก๋านเริ่มต้นศรัทธาญาติโยมเนาะ หมดกั๋นมีตึงหมดตึงมวลนี่ อาตมาภาพนี่มี 14 ผูก 14 ติด ปี๋หน้าปู้นเน่อ ศรัทธาญาติโยม ถ้าได้เตสน์กั๋นนี่ก็หื้อจบสิ้นปี๋เนี่ย เดือนละสี่ผูก สี่ผูก ศรัทธาญาติโยม 10 กับ 40 10 เดือนจบละ ศรัทธาญาติโยม อาจจะจบก่อน ถ้าได้เตสน์กู้สิ้นกู้นี้เนาะ ถ้ามีโอกาสก็จะมาเตสน์ในโอกาสดีงามแหม ตี้ได้แตนเปิ้นเนาะ ก็จะหื้อมันไปต่อเนื่องกั๋น บ่าวน้อยกิ๋นขวานเนี่ย ศรัทธาญาติโยม เป๋นผูกตี้นึ่ง ก็มีองค์สมเด็จพระสัมมาสัมพุทธเจ้าต้านตังหลาย สมเด็จสัมมาสัมพุทธเจ้าก็ไปตี้ลงธรรมตี้เกิดตี้เมืองจื้อว่าเมืองวิเทหะ เมืองวิเทหะนครหั้น ก็พระพุทธเจ้าก็มีนายอนาถปิณฑิกสะมหาเศรษฐีได้สร้างอารามไว้ ก็มีตุ๊เจ้าจ๋ำนวนตึง 500 ต๋น เป๋นสาวกพุทธเจ้า ก็ได้ตรัสรู้ได้จ๋ำพรรษาอยู่ตี้หั้น ต้านตังหลายบรรดาศรัทธาญาติโยม ตี้เมืองวิเทหนคร วิเทหนครนั้นมีป้อพญาจื้อว่าวิเทหราชา เป๋นเจ้าเมืองวิเทหนคร มเหสีของเปิ้นจื้อว่านางสิริวรรณา เนี่ย จื้อว่ามเหสีเปิ้นนางสิริวรรณา แม่พญาจื้อว่านางสิริวรรณา เนี่ย บ่าเต้าแต่นั้นในเมืองหั้น ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม ในเมืองวิเทหนครหั้น มีปู่เศรษฐี เนี่ย ปู่เศรษฐีกับเมียของเปิ้น ปู่เศรษฐีจื้อว่าขัตติยะเศรษฐี เมียจื้อว่านางปทุมมา แม่ปทุมมา แม่ปทุมมาเศรษฐี กับป้อเศรษฐีขัตติยะเศรษฐี อยู่กิ๋นโซ่สมกั๋นในเมืองวิเทหนครตี้หั้น ต้านตังหลาย แต่ป้อเศรษฐีขัตติยะเศรษฐีนี่เป๋นคนตระหนี่เน่อ ศรัทธาญาติโยม บ่หุมกิ๋น บ่หุมตาน บ่สร้างบุญญาบารมีสักอย่าง ว่าจักกิ๋นก็กั๋วมันเสี้ยง จักตานก็กั๋วมันหมด เนี่ย บ่ฮู้ไว้เอาไว้เนี่ยหยัง ต๋ายไปจะห่อตั๋วกั๋นนะ ปู่เศรษฐีเดี๋ยวนี้ได้ แต่ว่าเศรษฐีมันก็ต้องมีเงินนักเงินหนาแล้วนะ ศรัทธาญาติโยมเนาะ ต้องมีเงินนักเลยกะ ส่วนแม่เศรษฐีปทุมมานี่เป๋นคนใจ๋บุญใจ๋กุศล แม่เศรษฐีปทุมมาเป๋นคนใจ๋บุญใจ๋กุศล ใผบอกบุญบอกกุศลเนี่ย โอ้ ศีลเปิ้นก็บ่ด่างพร้อย ศรัทธาญาติโยมตังหลาย แต่สองสามีภรรยาก็อยู่ตวยกั๋น มีข้าทาสใจ๊บริวารก็ โอ้ เป๋น 500 เปิ้น ศรัทธาญาติโยม คนก็นัก อยู่ตวยกั๋นหลาย อยู่ตวยกั๋นนัก แม่เศรษฐีเนี่ยอยู่มาวันนึ่ง ศรัทธาญาติโยม โอ้ แม่เศรษฐี อยู่มาวันนึ่ง แม่เศรษฐีนี่ก็กิ๋นข้าวแล้วก็เข้าไปนอนกะ ก็ได้ไปฝันหันว่ามีดาวสวรรค์ตกลงมาใส่หน้าผาก จะแต๊หาเนาะ แม่เศรษฐีก็ ดาวสวรรค์ตกมาใส่บน ตกสบายใส่หัว แม่เศรษฐีก่ำลังหลับดีๆ อะ สะดุ้งตื่น โอ้ ฝันนี่ข้าบ่เกิดมาเป๋นคนนี่นะ อายุเป๋น 60 ปี๋เนี่ย บ่เกยฝันอี้สักเตื้อเลยหรอก ในธรรมบ่มี อาตมาอู้ไปได้ หื้อศรัทธา หื้อแม่อุ๊ยป้ออุ๊ยตี้โทรมาตะกี้ บ่ใค่หลับบ่ได้ บ่หื้อป้อน้อยบุญปั๋นใค่หลับบ่ได้ บ่หื้อป้อสมจิตใค่หลับบ่ได้ เฮาเกิดมาเฮาก็บ่ได้เกยฝันแบบนี้ ฝันประหลาดแล้วเนี่ย ต้านตังหลาย ฝันประหลาด ส่วนขัตติยะเศรษฐีเนี่ย โอ้ ต้านตังหลาย จะกิ๋นนี่นะ ลาบป๋าเนี่ยบ่หันสักเตื้อ ลาบจิ๊นหมูจิ๊นนี่บ่หันสักเตื้อ หันกับผักกับไม้ สั่งคนเอาผักมาต้มตีกิ๋น แต่ว่าก็ต้มผักละ วันนี้ก็ต้มผักกูดเนี่ย แหมวันพูกจะต้มยอดผักปัง วันฮือก็จ่อผักกาด กิ๋นกับผักนะ ศรัทธาญาติโยม แก๋งกับผัก ต้มกับผักนะ เพราะปู่เศรษฐีเนี่ยบอกว่า โอ้ กูจะกิ๋นก็กั๋วมันเสี้ยง กูจะตานก็กั๋วมันหมด ก็มีสาวกพระเจ้ามาบิณฑบาตก็บอกว่า โอ้ ไปตี้อื่นเน่อ บ้านนี้มันตุ๊กข์มันจ๋น นี่ไง เฮาบอกเขาเปิ้นนี่ พระพุทธเจ้า สาวกพระพุทธเจ้าว่าจะโปรดปราน ฮู้จักบุญจักกุศล โอ้ บ่ได้โปรดได้ปรานหั้น ปู่เศรษฐีก็ว่า หา ถ้ากูตานนี่กูก็จะเสี้ยงบ่ได้ ต๋ายไก๋อะกะ ถ้าตานนี่ก็จะเสี้ยงบ่ได้ ก็เสียดายข้าวของ เนี่ย ต้านตังหลาย บ่ฮู้จักกิ๋น บ่ฮู้จักตาน อย่างตี้อาตมาอู้ตะกี้เนี่ย ถ้าบ่ฮู้จักกิ๋น บ่ฮู้จักตาน เฮาจะอยู่อย่างใด ศรัทธาญาติโยม กำโบราณเปิ้นว่า ข้าวมากหมากแพงเนี่ย ลู่กิ๋นลู่ตานน่ะ มันได้บุญนัก นี่ เจ้าอาตมาภาพ เจ้าอาตมาภาพอู้แป๋งกิ๋นนะ ศรัทธาญาติโยม อู้ไปต๋ามธรรมนะ อาตมาภาพหันคณบดีเศรษฐี โอ้ เปิ้นตานหั้นตานนี่ ตานวัดหั้นวัดนี่ แต่อาตมาภาพก็ตานอยู่ไปต๋ามบุญ ก็อาศัยศรัทธาญาติโยม ขึ้นสีขาวกับอาตมาภาพผู้เฒ่าคนแก่นี่แหละ อาศัยแม่เดือนเพ็ญเขาพ่อง อาศัยแม่ดุงรักเขาพ่องเนี่ย อาศัยป้อน้อยบุญปันเขาพ่องเนี่ย นกน้อยหรอก ต้องอาศัย เพราะฉะนั้นอาตมาภาพต้องอาศัยศรัทธาญาติโยม อย่างอาตมาภาพว่าตะกี้นะ อาศัย ต้องเปิ้งปะอาศัยซึ่งกั๋นและกั๋น เฮาอยู่คนเดียวบ่ได้เนี่ย เฮาต้องอาศัยเพื่อนสหมิตรเฮา อาตมาภาพก็อาศัยครูบาอาจ๋ารย์เนี่ย ตี้เปิ้นจ้วยแนะ เจ้นแนะนำ โดยมีต้านพระครูอภิวัฒนมงคล ต้าน ผอ. นี่ แต่เปิ้นหนุ่มนะ ศรัทธาญาติโยม แต่เปิ้นแก่ด้วยคุณภาพเนาะ เปิ้นแก่ด้วยคุณภาพ เปิ้นมีความฮู้สูง ศรัทธาญาติโยม แต่ก็เป๋นบุญอะ ตี้อาตมาภาพได้อยู่ได้ กั๋นมาโดยตลอดเนาะ เฮียนหนังสือมาตวยกั๋น ไปไหนก็ไปตวยกั๋น ถ้าอาตมาภาพว่าง เนี่ย ศรัทธาญาติโยม ขันติยะเศรษฐีเนี่ยเป๋นคนไทยนี่ โอ้ หมู่ข้าใจ๊เขากิ๋นจิ๊นปุ้มจิ๊นปิ้ง บ่ได้กิ๋นนะ ต้มต๋ายกิ๋นกับผัก หมู่เขาก็นินทากั๋นกับต้านตังหลาย ส่วนนางเมียของเปิ้นนั้น นางปทุมมานั้นก็บ่เดิดบ่ด่าบ่เถียงกั๋น ก็อยู่ตวยกั๋นได้ แต่เป๋นคนใจ๋บุญแหมเหมาะ ศรัทธาญาติโยม เป๋นคนใจ๋บุญนางปทุมมานะ เฮ้อ โอ้ คนในบ้านเฮาก็ฮักนางปทุมมากะ จาวบ้านจาวแจ้งจาวจ้องต๋ามใก้ๆ ฮู้จักนาง ก็ปากั๋นฮักนางปทุมมา อยู่มาวันนึ่งนางปทุมมาเนี่ย เกิดนอนหลับเมื่อยหลับไปก็ฝันอย่างตี้อาตมาภาพว่าตะกี้เนี่ย มีดาวสวรรค์ตกลงมาใส่หัวเปิ้น ก็สร้างความตกอกตกใจ๋ ตื่นเจ๊ามาก็เลย โอ้ย อยู่ไหนบ่ม่วน กิ๋นข้าวบ่ลำละแอะ ก็เลยไปอู้ผู้ผัวเปิ้น ขัตติยะเศรษฐี ขัตติยะเศรษฐีก็ว่า โอ้ ถ้าจะไปเอาโหราหมอตี้ดังๆ มานี่นะ จะต้องเสี้ยงเงินนัก โดยบ่ใจ้เหตุ บ่าเยียะก็ฮักเมีย ก็มีกั๋วเมียว่าหื้อ ก็เลยไปเซาะหมอนั่นก็มา หมอน้อยๆ ตี้จื้อเสียงบ่ดัง ตี้เสี้ยงยอดบ่นัก เสี้ยงขันตั้งบ่หลายเน่อ ว่าให้ผู้ดีก็เอานี้ ได้อู้ได้ไถ่ได้ถามกั๋น โอ้ โหรา หรือว่าหมอตวย หมอเมื่อก็บอกว่า โอ้ แม่เศรษฐีจะได้รางวัลเน่อ เนี่ย ป้อเศรษฐีขัตติยะได้อะหยัง โอ้ เปิ้นจะได้อันสัตว์สองเท้าเข้ามาอยู่ในบ้าน อยู่มาบ่เดินมา 10 เดือน 9 เดือน แม่เศรษฐี ต้านตังหลาย แม่เศรษฐีปทุมมาก็ต๊องอะ ต๊องแล้วก็เกิดมา ศรัทธาญาติโยม เกิดมาเป๋นป้อจาย เนี่ย บ่าเดี่ยวนี้เกิดมาเป๋นป้อจายละ โอ้ แม่เศรษฐีก็ว่า เอ๊ะ ไปบอกหื้อป้อเศรษฐี สู ไปเซาะหาหมอโหราโหรหลวงมาแต่งจื้อหื้อลูกเฮากำ แล้วเฮาจะได้ฮู้ว่าอนาคตเนี่ยมันจะเป๋นจาใด ไปเตาะไปเซาะหาพราหมณ์หมู่ในเมืองต่างๆ มากดมายาลูกเฮาก็ มาผ่อลูกเฮากำ มาตวยลูกเฮาจะได้ฮู้ไว้ เศรษฐีว่า โอ้ หากกูไปเซาะมา ก้ากวานตี๋นก็จะแปง ก้าขันตังก็จะนัก ก็เลยปาหมอไปหาบดีมา ต้านตังหลาย หมอไปหาบดีบ่ได้แต่งจื้อสักกำ ป้อเศรษฐีแต่งคนเดียวเหียเลย สู ปทุมมา ใส่จื้อว่าไอ้บ่าวน้อยเอา มันเกิดมาเป๋นบ่าวน้อยละ ต้องใส่จื้องั้นนะ ต้องใส่จื้ออย่างอื่น จื้อว่าบ่าวน้อย อี้ละ เลยเขาใส่จื้อว่าไอ้บ่าวน้อย ต้านตังหลาย แม่เศรษฐีก็บ่ใค่ยอมเต้าใด ศรัทธาญาติโยม ป้อเศรษฐีก็เลยบอกว่าละ บางคนใส่จื้อลูกว่าปั๋ญญา แต่ก็มีโต้ษ เอี่ย บ่ฮู้จักกุณ ฮ้องจื้อบุญ ก็บ่เจื้อในก๋องธรรม ฮ้องจื้อก๋องคำ จื้อก๋องแก้ว ก็ไปเซาะหาเงินบ่เป๋น นางเอ๋ย เอาจื้อไอ้บ่าวน้อยนะ จื้อไอ้บ่าวน้อยนี่ล่ะ บางคนจื้อบุญก็บ่ทำบุญ สร้างบาป สร้างบาปแหม บางจื้อจื้อกำก็ลำป้อลำแม่เหมาะ เลยจื้อไอ้บ่าวน้อยเอา นางปทุมมาก็เลยบ่เถียงผัว ต้านตังหลาย เพราะเปิ้นเป๋นคนดีเนาะ เปิ้นเป๋นคนดีก็เลยตัดสินใจ๋ อ้าว ไอ้บ่าวน้อยก็บ่าวน้อยเฮ้ยเนาะ เลยจื้อบ่าวน้อย ต้านตังหลาย ลูกเศรษฐีกับ จื้อว่าขัตติยะเศรษฐีกับแม่นางปทุมมาเศรษฐีได้เกิดมาเป๋นป้อจาย จื้อว่าไอ้บ่าวน้อยเน่อ ศรัทธาญาติโยม เอาบ่าวน้อย บ่าเดี่ยวบ่าวน้อย บ่าวน้อยเกิดขึ้นมาแล้ว จื้อว่าบ่าวน้อย ธรรมเรื่องนี้ก็จบตอนนี้ จื้อว่าบ่าวน้อยกิ๋นขวาน ผูกเก๊า ผูกตี้นึ่ง ก็จบตี้นี่ โดยเจ้าภาพก็คือแม่เพ็ญขาวเตี้ยเน่อ พร้อมด้วยนายอเนกชัยกวินเน่อ แม่เพ็ญก็เดี๋ยวก็เตรียมน้ำหยาดไว้เน่อ เตรียมน้ำหยาดไว้ ประเดี๋ยวนี้5 โมง 35แล้วเน่อ ศรัทธา ตื่นได้แล้วก้า ตื่นได้แล้วก้า ตื่นได้แล้ว บ่ตื่นก็จะเป๋นได้ตื่นแน่เน่อ เดี๋ยวก็เซาะหาหนังสือตี้จะจดก่อน เซาะหาหนังสือตี้จะจดก่อน 5 โมง 35แล้วเน่อ เอ้า โทรได้เน่อ เนี่ย 15 นาทีนี้โทรได้ สายตะกี้ก็บ่ต้องโทรมาแล้วเนาะ กับแม่จันโสมปาง แม่สายทอง พวกบุญตานี่ หากเปลี่ยนคนอื่นโทรหา เปลี่ยนคนน้อยคนน้อย ตี้นึ่งจะได้อู้กั๋น ศรัทธาญาติโยมเนาะ อาตมาภาพก็เป๋นก๋ำลังใจ๋ โทรมาเน่อ 082 885 7225 082 885 7225 โอ้ มืออยู่ไห้เจ็ด นิ้วโป้จิ้มอยู่หั้นนะ สายต่อไปสายแรกช่วงตี้สอง เจริญปอน เจ้า แม่มูลหนองหายนะเจ้า โอ้ แม่มูลหนองหาย แม่มูล แม่มูลศรีจำทอง เจ้า มันโทรบ่ติด แม่มูลศรีจำทองหนองหาย เจ้า มีก๋ำลังใจ๋นะเจ้า เออ สบายดีเนาะ แม่เนาะ เจ้า สบายดีเจ้า อ๋อ มา เข้าไปเมืองนอกมาแล้วก้า มึงปิ๊กไปแล้วก้า มาแล้วเจ้า บ่ไปไหนก้า ฮะ ไปแอ่วไปได้ก้า เจ้า ไปอะหยังของมัน เออ อากาศอะงานนั่น ไปแล้ว ไปได้บ่เมิน มันงานบ่มี ก็แล้วจะปิ๊ก แล้วจะไปเจอก้าเนาะ ก็ยังได้ก็บ่ได้ เออ จะไป ยินดีนะแม่เน่อ ยินดีเน่อ แม่มูลหนองหายศรีจำทอง อา สายต่อไป เจริญปอน โอ้ เรากราบนมัสการครับ ตี้พระอาจารย์ว่าบ่ต้องโทรแล้ว แต่ผมแค่โทร อันนี้ผาย พี่น้องกุญอบ้านห้วยปิงนะ เออ ห้วยปิง ห้วยปิง ครับ คือว่าพระอาจารย์เนี่ยท่านเป๋นเสี่ยวกั๋น ฮะ อายุเต้าใดอะ 60 เนี่ย มกราเนี่ย อ๋อ 60 เออ บ่กี่วันนี่ละ อ๋อ ให้ 05 ได้ 60 เหมือนกั๋นเนาะ โอ้ บ่าวน้อยกิ๋นขวาน บ่าวกิ๋นขวานนี่น่ากลัวเนาะ เออ บ่าวน้อยกิ๋นขวาน กิ๋นมุ้ยกั๋นนะ โอ้ย เป๋ง อ่ะ มันจะดุเดือดต่อไปนะ ผูกตี้สองจะขึ้นติ๊ดหน้านี่นะ พระอาจารย์เนี่ย วันพูกนี่วันเกิด วันเสียชีวิตของครูบาศรีวิชัยนี่จะมาออกอากาศ เอ๊ะ แต่มันแน่เนอะเนอะ เพราะว่ากระดานกระเต็มมันน่ะ มีงานศพอยู่เนี่ยเนาะ คือตุ๊ป้อเปิ้น ตุ๊ป้อยองเปิ้นว่าจะมา แต่ว่าผมก็จะไป อ๋อ ถ้าไปก็เจอกั๋นเนาะ ห้วยปิงเนาะ ผมก็จะมาเปิดใจครับ เออ ยินดีเนอะ อ่ะ เจริญปอน สายต่อไป เจริญปอน แม่หยัง แม่เหลียว ของปอสองตรงเจ้า แม่เหลียว แม่เหลียว วันนั้นก็ไปหลวงบ่หันแม่เหลียวเลย นี่ว่าของปอนี่นะ เออ ไปก่ะ จ้ะ แม่ปออยู่ตี้บ้านไหนนะ โอ้ เออ ปอตามก็ตัดเจ้า เออ อาตมาไปยังผ่อไปเล่นจุ้งอะหยังนะ เปิ้นเล่นอะหยังวะ เปตอง เออ เปตอง แต่แม่ว่าท่านยืนผ่อเปิ้นอยู่ โอ้ เนาะ ถ้าแม่ แม่กับปอย แม่มออยู่บ้านนี่ก็ เออ บ้านปี้แต่ก็บ่ได้เข้าไปผ่อ คนมีฮ้อนเลยบ่กล้าเข้าไป เจ้า แม่นว่าท่านพระครู เออ สาธุอนุโมทนาเจ้า ว่าข้องเราไปตามตัวตามนี่เหรอ เออ ยินดีเนอะ แม่เหลียวเนอะ เจ้า บุญละ เจ้า เออ ยินดีกับแม่เนอะ เจ้า เจริญปอน แม่เหลียวจอมตอง เจริญปอน ไหว้สาเจ้าท่านมหา พายแม่หยัง แม่หลงบ้านบวก อำเภอลี้เจ้า เออ แม่หลง แม่หลง แม่หลงบ้านลี้ ลี้ ลี้ ได้ฟังกึ่งเดียว เมาหลับฝันหาน เออ เมาหลับฝันหาน เจ้า เปิ้นอัน บ่าวน้อย บ่าวน้อยเกิดแล้วนะ เจ้า แล้วก็ได้แม่มาจะคั่วมุยหื้อกิ๋นนะ ลูกคนอื่นนี่กิ๋น กิ๋นทอด อันนี้จะคั่วมุยหื้อกิ๋นนะ เจ้า ยินดีนะแม่หลงเนอะ เจ้า เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า ฟังอยู่เนอะ แม่น้อยอุตุดีจากลำปาง บ้านไร่นาน้อยเจ้า อ๋อ แม่น้อย แม่น้อยอุตุดี เจ้า ฟังชัดเจนเจ้า ฟังแม่ตี 3 พู้นแล้ว อ๋อ ไม่พลาดเลยเจ้า ยินดีนะแม่เนอะ เจ้า เจ้า บุญรักษาแม่เนอะ เจ้า สาธุเจ้า เจริญปอน แม่น้อยอุตุดี ลำปาง เจริญปอน ไหว้สาเจ้า ท่านอาจารย์เจ้า แม่หยัง โอ้ มาจากบ้านโป่งผาห้า ตำบลนครบุรี อำเภอป่าซาง แม่ไข่แก้ว วงศ์คำเจ้า แม่ไข่แก้ว แม่ไข่แก้ว แม่ไข่ เออ กำลังใจให้เจ้า ยินดี เบอร์โทรเจ้า เบอร์โทร เบอร์โทรหยัง เจ้า เปิ้นโทรใด โอ้ ของต้านพระครูนะเจ้า อ๋อ เปิ้นโทรส่วนตั๋ว เจ้า อ๋อ แหมกำออกรายก๋านก็โทรมานี่กำเน่อ เดี๋ยวเฮาจะบอกเน่อ เบอร์ตรงเนี้ยเน่อ เน่อ ได้บอกเบอร์ใหม่เน่อ เจ้า เจ้า แหมถ้าออกรายก๋านแล้วก่อนนะเน่อ เจ้า หลังไมค์ เจริญปอน เจริญปอน ครับ ไหว้สาครับ เออ ป้อบุญธรรม ครับผม เอาตั้งแต่สายแรกได้เดี๋ยวนี้เนอะ เออ โป่งหนอง โป่งหนอง อันนี้มาแล้ว เวียงป่าเป้า ยินดี ยินดีนะป้อเนอะ ฝนตกก่อ ครับ ไหว้สาครับ เจริญปอน เจริญ สายต่อไป เจริญปอน โอ้ ไหว้สาเจ้า แม่บัวเขียว แม่บัวดอย แม่บัวดอยเจ้า แม่บัวดอย บัวเขียว บัวดอย หนาวก่อ หนาวก่อ เมื่อวานนี้ฝนตกต่อตี้บ้าน ตกหน่อยเดียวปู้นเนาะ บัวดอยฝนตกเยอะเจ้า อ๋อ เยอะ เยอะ ไปไหนบ่ได้แหก้าเนี่ย เพราะฉะนั้นมันยากแล้วเหรอ ไปได้อยู่ปะ เออ วันนี้ไปตางไหนแม่บัวเขียวอะ บ่ได้ไปตางไหน ถ้ามาเจียงเวียง ถ้ามาตางเวียงก็มาแวะเน่อ เจ้า ว่า เจ้า ไป เออ มาเมื่อเช้าแล้ว เออ ยินดีเน่อ เออ ยินดี เจริญ สายต่อไป เจริญปอน เบียดกับคนน้อย คนน้อย เจริญปอน กราบไหว้สา รอบสองเนอะ ฟังอยู่ อ๋อ แม่เขียว แม่บัวเขียว แม่บัวเขียว ยินดีเน่อ แม่บัวเขียวเน่อ เจ้า ฟังอยู่ จะฟังจนจบเนาะ เออ ฟังจนไปเนาะ เออ บ่าวน้อยกิ๋นขวานน่ะ ละอ่อนบางคนเปิ้นป้อนกิ๋นทอดแคบหมู อันนี้เปิ้นจะป้อนมุยหื้อนะ เจริญปอนนะแม่เน่อ เจ้า เจริญปอน เจริญปอน สายต่อไป เจ้า อยู่ตี้ไหน สันทอง ภูพาวเจ้า แม่นวรัตน์เจ้า โอ้ แม่นวรัตน์ ก่ำลังโทรมานี่ แม่นวรัตน์ ได้ยินบ่าเดี่ยวนี้ เจ้า เจ้า ท่าน อ๋อ ข่วงเปา เกยมาหนองเหียงก่อ ตี้ผ่านตี้หน้าวัดอะเจ้า เออ ผ่านบ่ดายเนาะ เจ้า เจ้า อ๋อ ยังบ่แวะเอี่ยวกำอะ ท่านวิศวะเจ้า เออ ยินดีเน่อ วัดหนองเหียงเน่อ เจ้า เจริญปอน แม่นวรัตน์ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหน ตองฝายดอยแดนเจ้า โอ้ ตองฝายดอยแดน โอ้ ยังบ่ลืมกั๋นเน่อ ตองฝายดอยแดนนี่นะเนาะ เจ้า บ่ได้ปะกั๋นเนาะแม่เนาะ เจ้า บ่ค่อยได้ออกงานไปตางไหน เออ บ่าเดี่ยวมันเป๋นอย่างจะฮู้เนาะ เจ้า อยู่ปอใผปอมันนะแม่เนาะ ฟังดีก็เอาดีเน่อ เจ้า แต่ใจ๋กึ๊ดเถิงคลื่นสีขาวทุกคนอยู่ เออ เออ เจ้า ท่านี้ก็ปะกั๋นไป กั๋นไปเน่อแม่เน่อ เจ้า เจ้า ก๋ำลังใจ๋ท่านพระครูนะเจ้า เจริญปอน ตองฝายดอยแดน โอ้ หมื่นนะแก เจริญปอน เจ้า ท่านพระครู แม่เพ็ญ เจ้า พอชัดเจนเน่อ ชัดเจนนะ แม่เพ็ญ แม่เพ็ญ ครับ เดี๋ยวเตรียมน้ำหื้อเน่อ ครับ เจริญปอน เจริญปอน สายต่อไป เจริญปอน จะกระ ท่าน ไอ้แม่คำปัน แม่คำปันฟังอยู่กา เจ้า ฟังอยู่แล้วเจ้า ลุกกี่โมง 4 โมงเจ้า โอ้ย ก็ฟังตั้งแต่ต้นมาแล้วกั๋นเนาะ ครับ ชัดเจนดีนะแม่เนาะ ครับ ยินดีนะแม่เน่อ ติ๊ดหน้ามาใหม่เน่อ เจ้า เจริญปอน สายต่อไป แม่คำปัน สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า พระอาจารย์ เห็นแม่ตุ๊กะ ข้างนอกเน่อ แม่หยังแน่ แม่ตุ๊เจ้า แม่ตุ๊ แม่ตุ๊แต๊ฮะ แม่ตุ๊ แม่ตุ๊เวียงป่าเป้า เมินแล้วบ่โทรมา แม่ก็หาได้ยิน แม่ก็อยู่ละปูน มันบ่ได้ยิน ฮะ ไปอยู่แม่ละปูนนี่มาแวะหนองเหียง ก็ไว้จะได้ มันไปนั่งรถเข็นเนี่ย มัน ก็ขอ ขอโทรรถเข็นมากะ เจ้า ก็อยู่แต่ลูกได้จะเป็น 10 กว่าเดือนน่ะ พระอาจารย์ เออ ยินดีแม่ตุ๊เน่อ เจ้า แม่ตุ๊กำลังใจ๋เน่อ ขอบคุณ เจริญปอน สายต่อไป เจริญปอน เจ้า ข้าพเจ้าเจ้า พระครู อันนี้ บ่ได้อัน พูดกับข้าอะไรอีก แม่หยังฮะเนี่ย แม่ศรีจานนะกะ เออ แม่ศรีจาน ฟังล่ะท่าน ฮะ ฟัง ว่าบ่ได้มีอะไรอีก พยายามกดก็ได้อะ อ๋อ แม่ศรีจาน แม่ศรีจาน ฟังอยู่เนาะ ฟังกะ ฟังมารอบเจ้า จวนน้องนุ้ยมาแอ่วเน่อแม่ จวนน้องนุ้ยมาแอ่วเน่อ เจ้า มันฮอดอันวันเกิดอะ เออ มาจวนแม่น้องนุ้ยเน่อ เจ้า เดี๋ยวไปจวนน้องนุ้ยก่อน เออ ยินดีนะแม่ศรีจันทร์เน้อ เจ้า อันนี้ศรัทธาเก่าศรัทธาเดิม เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อมร แม่อมรมา แม่ฟังอยู่ตั้ง 4 โมงมาละ เออ แม่อมร ยินดีนะแม่อมรเน้อ พาโดยข้าง เจ้า เดี๋ยวไปแควนมาแล้วเนาะ ตามได้ไปกั๋นเนาะ เออ เตรียมไปแล้ว ไปแล้ว ไปกั๋นแล้ว โอ้ แม่อมรกับศรัทธาฟังดั้งเดิมแต๊ๆ วันนี้แม่ก็ป้นไปละ เออ ยินดีเน้อ เจ้า เจ้า แม่ก็กำลังใจ๋ท่านพระครูอยู่เน้อ ขอบคุณ เจ้า อนุโมทนาสาธุ เอ้า ศรัทธาญาติโยม เวลาจะเสี้ยงจะหมดแล้วเน้อ อาตมาภาพก็จะได้ปิดโทรศัพท์เสียก่อนเนาะ ปิด เออ อาตมาภาพปิดแล้วเน้อ ปิดโทรศัพท์เสียก่อนเนาะ ศรัทธาญาติโยมเนาะ เพราะว่ามันขวายแล้วเนาะ ก็เดี๋ยวจะทวนเบอร์เน้อ ศรัทธาญาติโยมเนาะ จะทวนเบอร์หื้อศรัทธาญาติโยม เวลานี้ก็ใก้จะ 6 โมงแล้ว ใก้จะ 6 โมงแล้วนะศรัทธาเนี่ย กำหนดมาแล้วนี่นะ ใก้จะ 6 โมงแล้วนะศรัทธาญาติโยมเนาะ เพราะว่าเดี๋ยวก็ศรัทธาจะบ่ไล่หนีไปไหนเน้อ จะบ่ไล่หนีไปไหนเนาะ จะบ่ไล่หนีไปไหน ที่อยู่ในแฟนเนี่ยมัน จะบ่ไล่หนีไปไหนเน้อ ศรัทธาญาติโยม แหมกำก็ฟังท่านอาจารย์วรรณชัยเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพขอนำรายการมรดกธรรมกำเมืองนี้ จากศรัทธาญาติโยมประชากร สายแรกนั้นก็สายแม่มูลเน้อ แม่มูลหนองไฮ ห้วยปิง แม่เหลียวข่วงเปา แม่หลงลี้ แม่น้อยอุตุดีลำปาง แม่ไข่แก้ว ป้อบุญธรรมโป่งหนอง แม่บัวเขียวบนดอย แม่บัวเขียวลี้ แม่นวรัตน์ข่วงเปา ต้องฝ่ายดอยแดน แม่เพ็ญขาวเตี้ย แม่คำปัน แล้วก็แม่ตุ๊เวียงป่าเป้า แม่ศรีจันทร์เน้อ เอาละ จะนำ แล้วก็แม่อมรสุดท้ายเน้อ เอาละ ศรัทธาญาติโยม อาตมาภาพจะนำรายการมรดกธรรมกำเมืองจบลงตี้อี้ ติ๊ดหน้าปะกั๋นใหม่เน้อ ศรัทธาญาติโยมเนาะ เอาเน้อ ฮับปอนเน้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง